ธรรมตี้แม่แจ่ม สถานีวิทยุ 104.50 เมกะเฮิรตซ์ ตี้วัดฝายหิน แล้วก็อีกหลายสถานี ศรัทธาญาติโยมตี้ออกอากาศอยู่ในช่วงนี้ วันนี้ปบกั๋นโดยอาตมาภาพได้รับผิดชอบดำเนินรายการ พระมหาสมชาติ ชาตปัญโญ อุทยานธรรมพระสุนทรมุนี วันนี้ก็คงจะเหมือนเดิมแหมแล้วศรัทธา บ่ได้อยู่กับตี้สักเตื้อเนาะ มีจื้อว่าอุทยานธรรมสุนทรมุนี อำเภอเมือง จังหวัดลำปาง แต่ตั๋วนั้นเดี๋ยวก็โผล่เจียงใหม่ เดี๋ยวก็ไปเมืองน่าน เดี๋ยวก็ไปพะเยา เดี๋ยวก็ไปเมืองฝาง เดี๋ยวก็มาแม่ขจาน เวียงป่าเป้าเนาะ มีก๋านมีงานตี้จะต้องไปจ้วยเหลือครูบาอาจ๋ารย์อยู่ตลอดเวลา วันนี้มางานของ ถือว่าจะเป๋นส่วนตั๋วเนาะ คงเป๋นส่วนตั๋วเหมือนกั๋น แล้วก็กึ๊ดว่าก็คืองานตี้เพื่อก๋านเผยแผ่เหมือนกั๋น มีเหตุก๋ารณ์บ่ปกติเกิดขึ้นกับครอบครัวของอาตมา กับญาติปี้น้อง กับญาติปี้น้องของอาตมา เป๋นโยมปี้สาวตี้เคารพนับถือกั๋นมาตั้งแต่เล็กแต่น้อยแล้วศรัทธา ซึ่งเปิ้นมีภูมิลำเนาอยู่บ้านเฮาหั้นนะ จังหวัดลำปาง แต่ว่าได้ขยับขยายมาทำมาหากิ๋น มาประกอบอาชีพอยู่ตี้จังหวัดอ่างทอง จังหวัดอ่างทองก็โซนภาคกลางเนาะ อ่างทอง สิงห์บุรี อยุธยาก็เข้ากรุงเทพฯ แล้วเนาะ บ่กี่กิโลเถิงกรุงเทพฯ เครื่องของ โยมปี้ตี้เคารพนับถือกั๋น มีก๋านมีงานตี้บ้านตี้จอง มีงานวัดก็ดี งานในหมู่บ้านในชุมชน บ่ว่าจะเป๋นกฐินผ้าป่า แม้กระทั่งตี้โรงเรียนตี้อาตมาได้ทำก๋านจ้วยเหลืออุปถัมภ์อยู่ในปัจจุบันนี้เนาะ โรงเรียนขนาดเล็ก โรงเรียนบ้านทุ่งโป่ง ก็ได้โยมปี้เปิ้นได้ไปจ้วยเหลือหลายครั้งหลายคราว มีอยู่ครั้งนึ่งจ๋ำได้ว่าเปิ้นไปเป๋นเจ้าภาพ ไปเป๋นเจ้าภาพมอบเครื่องคอมพิวเตอร์ สมัยนั้นเครื่องคอมพิวเตอร์หายากศรัทธา โยมปี้และคณะเปื้อนฝูงของเปิ้นได้เอาคอมพิวเตอร์ไปถวายตี้โรงเรียนบ้านทุ่งโป่ง ยังมีภาพอยู่ตี้โรงเรียนอยู่เต้าบ่าเดี่ยวนะ แล้วก็มีหลายก๋านหลายงาน โดยเฉพาะในช่วงตี้โยมปี้เปิ้นไปอยู่ตี้บ้านเฮาเนาะ อยู่ตี้บ้านทุ่งโป่งพร้อมกับครอบครัวของเปิ้นต๋อนนั้น โอ้ ได้นำก๋านพัฒนาไปตี้บ้านเฮาหลายอย่างหลายประก๋านตวยกั๋น ได้ไปจ้วยแป๋งวัด สร้างวัดแป๋งวา พระวิหารตี้วัดทุ่งโป่งหั้นเนาะ ต๋อนนั้นสมัยต้านก็ โอ้ นำกฐินนำผ้าป่าไป เกือบจะกู้ปี๋ ศรัทธาญาติโยมตังหลาย จ๋นวิหาร จ๋นก๋านก่อร่างสร้างแป๋งตี้วัดของอาตมานั้นสำเร็จเสร็จสิ้นไป เป๋นคนตี้สั่งสมปุญญาบารมีมานักเนาะ เปิ้นเป๋นคนต่างจังหวัด แต่ว่ามาอยู่ตี้จังหวัดอ่างทองนี้ เปิ้นก็ถือว่าได้นำวัฒนธรรมตางเหนือของเฮามาเผยแพร่ตี้อ่างทองนี่นะ โดยเฉพาะก๋านแต่งเนื้อแต่งตั๋วเป๋นชุดสาวเหนือ ชุดสาวล้านนา มีก๋านมีงานวิเศษชัยชาญก็ดี มีก๋านมีงานของดีเมืองอ่างทองก็ดี มักจะได้รับคัดเลือกไปสร้างสีสันเนาะ ไปแต่งตั๋วงามๆ ไปโชว์ผ้าพื้นเมืองหื้อเปิ้นอย่างเงี้ย อาตมาก็ได้หันภาพกิจกรรมตี้โยมปี้เปิ้นทำร่วมกับตางจังหวัดอ่างทอง บ่ว่าจะเป๋นงานกาชาดก็ดี งานอะหยังต่างๆ ตี้จัดเนาะ ตี้มีผู้หลักผู้ใหญ่ระดับผู้ว่าราชการจังหวัดเนี่ย หัวหน้าศาลกาอะหยังกา ตางอ่างทองนี่ เปิ้นจัดก๋านจัดงานก็จะมาเรียนเชิญโยมปี้ไปร่วมกิจกรรม ไปร่วมงาน เป๋นผู้มีจิตสาธารณะ ศรัทธาญาติโยม ไปจ้วยงานของปี้น้องตี้ในจังหวัดอ่างทอง ไปแจกของผู้ประสบภัยในยามตี้เปิ้นประสบภัยต่างๆ โอ้ วันนี้ก๋ายเป๋นว่ามาเจอกับตั๋วเองของเปิ้น บ่าก่อนไปจ้วยผู้ประสบภัย ไฟไหม้ก็ดี น้ำท่วมก็ดี ระดมทุนระดมสรรพก๋ำลังปาปี้ปาน้อง ฮับบริจาคไปจ้วยเปิ้น ไปกับกาชาดพ่อง ไปกับตางต้านผู้ว่าพ่อง แต่วันนี้ก๋ายเป๋นว่าต้องมาประคับประคองจิตใจ๋ของตั๋วเอง อยู่ในสถานก๋ารณ์ตี้ตั๋วเองบ่เกยกึ๊ดว่าจะเกิดขึ้นกับตั๋วเก่า นั่นก็คือตะวาเนาะ ศรัทธาญาติโยม ถ้าฟังตี้อาตมาจัดรายก๋านเมื่อต๋อนเจ๊านี้ก็ได้อู้ไปเถิงเรื่องนี้รอบนึ่งแล้วเนาะ ก็คือเกิดเพลิงไหม้ ไฟไหม้พระเพลิง ได้เผาทำลายบ้านจองของเปิ้น บ้าน โอ้ มีบ้านอยู่หลังเดียวตะอั้นน่ะเนาะ สร้างด้วยน้ำพักน้ำแรง เก็บเงินเก็บหอมรอมริบกับสามี สร้างบ้านสร้างจองกั๋นมา เลี้ยงลูกเลี้ยงเต้ามา ใจ๊เป๋นสถานตี้ประกอบอาชีพ นอกจากจะเป๋นตี้เอาอยู่อาศัยแล้ว ก็ยังเป๋นร้านค้า ร้านตี้รับเกี่ยวกับก๋านดูแลความสะอาดรถ ล้างรถอี้เต๊อะนะ ศรัทธาญาติโยม ได้รับความนิยมจากคนตังหลาย เปิ้นมาล้างรถเป๋นประจ๋ำนะ วันละหลายคัน บางครั้งต้องปฏิเสธไป เพราะว่าก๋ำลังบ่ปอ แล้วก็ตะวานี้ โอ้ เหตุก๋ารณ์อะหยังตี้จะเกิดขึ้นบ่ฮู้ เคราะห์ซ้ำกรรมซัด ศรัทธา เหตุก๋ารณ์ซ้ำมาเกิดขึ้นต๋อนตี้เปิ้นบ่อยู่บ้าน ออกไปซื้อของตี้เซเว่น ออกไปบ่เถิง 10 นาทีได้วะ ซื้อของก่ำลังจะจ่ายของ ศรัทธา ลูกน้องโทรไป ลูกน้องโทรไป ท่านผู้จัดการครับ นี่นะ บ่าเดี่ยวนี้ไฟไหม้บ้านเฮาเหียแล้ว อี้วะ ศรัทธา จ่ายตังค์บ่าแล้วสักกำ ลวดเป๋นลมค่ำหั้นนะ เพราะว่าสิ่งตี้เกิดขึ้นนี้ เปิ้นก็กังวลตลอดมา เพราะว่าบ้านของเปิ้นเนี่ยเป๋นบ้านไม้ แล้วก็เครื่องครัวอุปกรณ์จะเป๋นไฟก็ดี สายไฟก็ดีเนี่ย บ้านไม้มันก็เก่าชำรุดทรุดโทรม เต๋มข้างบ้านข้างจองเปิ้นก็เปลี่ยนไปนักแล้วนะ แต่โยมปี้ก็ยังว่านั้นเนาะ เพราะว่าเลี้ยงลูกคนเดียว สามีได้เสียชีวิตไป ประกอบอาชีพอยู่คนเดียวก็ปอเลี้ยงดูตั๋วเก่าได้ เลี้ยงดูลูกน้องได้ บ่ได้ร่ำได้รวยหยัง ปออยู่ไปวันๆ ก็อยากจะเปลี่ยน แต่ว่าก็ตึงเก็บบ่ได้ ก็มีอันใจ๊จ่ายไปบ่อั้น ก็บ่ได้เปลี่ยนสักกำ ศรัทธา กังวลในใจ๋อยู่ตลอดเวลา บางสิ่งบางอย่างตี้เปิ้นว่ามันมีลางสังหรณ์นะ ศรัทธาญาติโยม ลางสังหรณ์มันก็เกิดกับแกอยู่บ่อยครั้งเหมือนกั๋น หันเปิ้นไฟไหม้กา ไฟฟ้าลัดวงจร แกก็กึ๊ดของแกว่า เอ๊ะ บ้านเฮาก็อันตรายเหมือนกั๋น เป๋นบ้านไม้อะ อยากจะเปลี่ยนแต่ก็บ่มีสตางค์เปลี่ยนสักเตื้อนะ ผัดไปผัดไปจ๋นตะวานี้ ศรัทธา แทบจะล้มทั้งยืน ก็ล้มทั้งยืนไปแล้วอี้เต๊อะ เป๋นลมเข้าโรงพยาบาลช็อก อาก๋านตี้น่าเป๋นห่วง โอ้ อาตมาเดินทางไปเยี่ยมญาติโยมอยู่ ได้ฮับข่าวสารจากโยมน้อง โยมน้องตี้เปิ้นอยู่อ่างทอง เป๋นเปื้อนสนิทกับโยมปี้เปิ้นเนี่ยเนาะ แล้วก็สนิทกับอาตมา เป๋นปี้เป๋นน้องกั๋น ได้ทราบข่าวจากโยมปี้ เปิ้นบอกตะกี้นี้ปะกั๋น เปิ้นบอกว่านึกเถิงตุ๊ปี้เป๋นคนแรกเลย ก็แปลก คนเฮาเวลามีเรื่องสนุกสนานมันบ่นึกเถิงเฮานะ เวลามีเรื่องตุ๊กอกตุ๊กใจ๋มันจั่งนึกเถิง แปลกเหมือนกั๋น คนเฮาส่วนมากจะเป๋นอย่างอี้ ศรัทธา เวลาสนุกสนานหรือเวลากิจกรรมอย่างอื่นนี่ เฮาอาจจะมีเปื้อนมีฝูงหยังก็ไปกั๋นอี้เนาะ แต่ว่าในเรื่องตี้เป๋นปัญหานักหนาเนี่ย เฮาจะกึ๊ดเถิงว่า เอ๊ะ ใผฮะ ตี้มีส่วนเกี่ยวข้อง ตี้มีส่วนสำคัญจะจ้วยกั๋นคลี่คลายปัญหา เปิ้นแจ้งไปหลังจากตี้เกิดเพลิงไหม้บ่กี่นาที ศรัทธา อาตมาหันภาพข่าวแล้วก็ตกใจ๋ สิ่งตี้ตกใจ๋ก็ต้องกั๋ว กั๋วว่าโยมปี้จะอยู่ในบ้านหั้นก่อเอียะ หมดแล้วโยมปี้วิภา หมดแล้ว บ่มีหยังเหลือแล้วท่านตุ๊ปี้เอียะ เขาก็เลยโทรกลับมา หมดแล้วนี่หมายความว่าจะใด ไฟไหม้หมด หรือว่าคนได้เป๋นเสียหายหยังพ่อง คนได้เสียชีวิตก่อ กำตอบตี้ได้มาอาตมาโล่งอกโซ่กำ ศรัทธา ไปโรงพยาบาลปู้นแล้ว ช็อกไปโรงพยาบาลปู้น บ่เป๋นหยังอี้นะ บ่ได้อยู่ในตี้เกิดเหตุ เปิ้นอยู่ตังนอกอยู่ ก็ได้โล่งใจ๋ไปส่วนนึ่ง ไปเปราะนึ่ง แต่หันเพลิงตี้โหมไหม้บ้านตี้เปิ้นถ่ายเป๋นวิดีโอขณะตี้รถดับเพลิงเข้ามานั้น ฮู้เลยว่าเรียบร้อยทั้งหมดแน่นอน ก็เป๋นกังวลว่าจะเยียะอย่างใด ก็เลยได้อู้กับครูบาอาจ๋ารย์ ตะวานี้ครูบาอาจ๋ารย์ก็เมตต๋าศรัทธาญาติโยม บอกว่าปัญหาอย่างอื่นทิ้งไว้เลย มาหาไปเลย ไปเลยเนาะ บอกหื้อคนขับรถว่าอาจ๋ารย์อนุญาตไปเลย ไปกั๋นเต๊อะ ฮีบไปหน่อย เพื่อจะได้จ้วยหยังเปิ้นเนาะ โยมปี้จะเป๋นอย่างใดบ่ฮู้อี้นะ โอ้ ศรัทธาญาติโยม เนี่ย จะต๋านาบุญของมนุษย์คนเฮา ตะวานี้อาตมากึ๊ดว่า เอ๊ะ จะเอารถครูบาอาจ๋ารย์มาก็เกรงใจ๋เปิ้น แล้วคนขับรถเปิ้นเนี่ย บ่ใจ้ว่ามีหน้าตี้เดียวนะ ต้องคลุมสถานีวัดฝายหินแหม ต้องลงโปรแกรมสะปะสะเปดนะ ยืมเปิ้นมาใจ๊วันแล้วนะ วันกับคืน แล้วก็ว่าจะเอาไปคืนเปิ้นนะ เดินทางไปเถิงวัดเหล่ามณฑาปู้นละดู อี่ป้ออี่แม่ตังหลาย โทรไปหาครูบาอาจ๋ารย์ เปิ้นว่าบ่ต้องห่วงแล้ว ไปเลย ปิ๊กมากั๋นสองคนปี้น้องศรัทธา ตี๋รถ จากลำปางไปเจียงใหม่ 1 ชั่วโมงป๋ายปู๊นกะ 2 ชั่วโมงปู๊นน่ะ ตี๋รถปี๊กมาแหม แล้วก็เลยเข้ามาตี้จังหวัดอ่างทอง ออกจากเจียงใหม่ 1 ทุ่ม มาเถิงอ่างทองนี้ก็ตี 2 ศรัทธา ตี 2 ป๋ายสักหน่อยเนี่ย ทีแรกว่าจะนอนอยู่ตังนอกก่อน เซาะนอนต๋ามปั๊มน้ำมันกะ นอนสถานีตำรวจก่อน จะเข้ามาตี้นี่ก็มันบ่มีตี้นอนแล้ว ไฟไหม้หมดแล้วน่ะ บ้านปี้สาว แต่ก็ เอ๊ะ อยู่ตังนอกก็บ่ม่วนใจ๋ศรัทธา เอ้า ไปผ่อเหียกำ ไปหื้อหันกับต๋าเหียก่อน แล้วก็ปิ๊กไปเซาะตี้นอน เอา ศรัทธา มาหันแล้ว ก็แทบจะเป๋นลมเหมือนกั๋นเนาะ ทั้งๆ ตี้กึ๊ดไว้แล้วนะ ว่ามันต้องเสียหายนัก แต่ว่ามาหันแล้ว สิ่งตี้เฮาหันมันเกยเป๋นตี้ตี้มันใจ๊ต้อนฮับขับสู้ดูแลเฮามาก่อนอี้เนาะ แล้วก็ปี้สาวกับลูกๆ หลานๆ ก็อยู่กับนี่เอี้ย โอ้ มาหันแล้ว หมาโล่นมาต้อนฮับสี่ตั๋ว มันเหมือนกับจะมาบอกหื้อเฮา ไอ้ศรัทธา อี่ป้ออี่แม่ตังหลาย ล่นมาหา โอ้ ไอ้ตั๋วนึ่งก็ เฮาผ่อเหอะ ว่าอย่างใด ขาหายไปข้างนึ่งอี้นะ ตะกี้ได้กำตอบแล้ว ปี้สาวว่า มันเข้ามาในก๋ายบ้านนี่ มันไปเห่า เขาจะไล่ขบเขาอะ เขาเอามีดฟันมันอะ โอ้ย เอ็นดูด่ะ ตัดขาสี่ขา เหลือเหียสามขา บ่าเดี่ยวนี้ศรัทธา หมักหงิกหมักหงิกไป ล่นเข้ามาหาอาตมา หมักหงิกหมักหงิกมาหา มันจะบอกอะหยังบ่ฮู้ แต่เฮาบ่เข้าใจ๋มันนะ เฮาบ่ใจ้หมาเนาะ มันก็จะอู้หยังสักอย่างนี่นะ มันก็ โอ้ โออา โออาเนี่ย สามสี่ตั๋ว มันปกติมันบ่ได้มาอย่างอั้นนะ มันจะต้อนฮับตั๋วสองตั๋วเนี่ย บางเตื้อเห่าด้วยซ้ำไป แต่คืนนี้มันบ่เห่าเนาะศรัทธา มันอี้ อี้ อี้ ล่นมาหา แล้วมันก็ปาเดินแวดบ้านน่ะ เดินมา เปิ้นก็กั้นไว้เหียน่ะ เปิ้นก็ห้ามเข้า เพราะว่าพิสูจน์หลักฐานยังบ่ได้มากำ แต่หมาก็จะปาเฮาผ่อติ๊กๆ น่ะ ก็บอกว่าเข้าไปบ่ได้ลูก เปิ้นบ่หื้อเข้าอี้เนาะ มันก็เข้าใจ๋ บ่เข้าใจ๋ มันก็ล่นไปล่นมาเนี่ย คงจะบอกหยังสักอย่าง แล้วคงจะถามว่าแม่ไปไหนเนาะ เพราะว่าปี้สาวตะคืนบ่อยู่นี่ศรัทธา บ่ได้นอนอยู่นี่ ก็พอดีเข้ามาก็ปะใส่ลูกบ่าวของโยมปี้เนาะ หลานเปิ้นก็นอนอยู่นี่ บอกว่าอี่แม่ไปนอนแหมตี้นึ่งเน่อ ต้านอาจ๋ารย์ไปนอนบ้านน้องปุ้นอี้น่ะ ก็เลยส่วงใจ๋ มาเถิงก็นั่งจัดรายก๋านนี่ละเนาะ นั่งจัดรายก๋านตั้งแต่ตี 3 ศรัทธา โอ้ ต๋อนตี้เดินทางมา เฮาก็ว่าเฮาก็ได้พักผ่อนพ่องอี้นะ แต่คงบ่ได้พักผ่อนนักศรัทธา คนขับรถมันก็ขับหิ้วลำไปนะ เสียวเป๋นว่างเป๋นว่างเหมือนกั๋นนะ เขาขับรถมาแต่ก็เถิงเร็วดีนะ มาก็บ่ค่อยได้หลับดีนะ ต๋อนจัดรายก๋านศรัทธาหลับต๋าเถิงบ่ได้ มันจะสูดไปนะ หลับต๋าก็สูด หลับต๋าก็สูดเนาะ ก็ทนจัดรายก๋านหื้อศรัทธาฟังตั้งแต่ตี 3 เถิงตี 5 เรียบร้อยไป โอ้ มันมาเตะอันศาลาแหมละ คนขับรถ มันไปเมอะแหงลำไป มันเป๋นหยังละ ไว้หั้น ปล่อยมัน ก็ได้จัดรายก๋านไปเมื่อต๋อนเจ๊าเนาะศรัทธา โอ้ ต๋อนเจ๊านี้พอดีปี้สาวโทรไปหาหลานเนาะ หลานฮู้แล้วว่าเฮาเดินตางมา ปี้สาวต๋อนเจ๊านี้เขายังบ่อยากจะหันบ้านเตื้อนะ บ่อยากหันสภาพของบ้านเตื้อ ยังบ่อยากมา แต่พอฮู้ว่าอาตมามา แกก็เดินตางมาเถิง มาหาศรัทธา เดินตางมาหาก็ โอ้ อันโผล่เข้ามาหาเนาะ ก็มากอดตี๋น ไห้สบตี๋นอาตมาอยู่ เฮาก็บ่ฮู้เยียะใดศรัทธา ก็เอ็นดูนะ ก็ได้ปลอบใจ๋ไปว่า ปี้ ทุกอย่างต้องดีขึ้น ศรัทธาญาติโยม อะหยังจะเกิดขึ้นก็จ่างเต๊อะเนาะ ทุกสิ่งทุกอย่างมันจะเกิดขึ้นโดยสาเหตุอะหยังก็จ่าง แต่สิ่งตี้เฮาต้องบอกหื้อตั๋วเก่านี่นะ บอกหื้อตั๋วเก่าตลอดเวลา ทุกสิ่งทุกอย่างต้องดีขึ้น คนอื่นกึ๊ดอย่างใดบ่ฮู้ อาตมาชีวิตตี้ผ่านมาเนี่ย เจอปัญหาอย่างนักหนากึ๊ดอยู่กำเดียว อาตมาจะกึ๊ดว่าทุกสิ่งทุกอย่างต้องดีขึ้นเนาะ อาตมานี่เจอกับสิ่งตี้เลวร้ายในชีวิตมาหลายครั้งนะศรัทธา แม้กระทั่งชีวิตครอบครัวก็ชีวิตอะหยังต่างๆ ตี้มันเกิดขึ้นกับอาตมานี่ อาตมาจะมีหลักคิดอยู่อย่างเดียวว่าทุกสิ่งทุกอย่างต้องดีขึ้น แต่ก็แปลกเหมือนกับเฮาอธิษฐานจิตนะศรัทธา ถ้าเฮาได้ว่าทุกสิ่งทุกอย่างต้องดีขึ้น มันก็ดีขึ้นนะ มันดีขึ้น มันดีขึ้น มันดีขึ้นต๋ามลำดับ น่ะ แล้วก็วันนึ่งเฮาก็ลืมไปน่ะ จะเจ็บจะปวดสักเปียงใดก็ต๋ามเต๊อะ ถ้าวันนึ่งเนี่ยเฮายอมฮับว่าทุกสิ่งทุกอย่างมันเกิดขึ้นตั้งอยู่แล้วก็ดับไป แล้วเฮากึ๊ดว่าทุกสิ่งทุกอย่างต้องดีขึ้น มันจะดีขึ้น แต่ถ้าเมื่อใดเฮากึ๊ดว่าต๋ายแล้ว ทรัพย์สินกูหามาได้จ๋มไปหมดแล้ว กูบ่สามารถจะหามาได้แล้ว ท้อแท้อ่อนแอ มันเป๋นวิบากกรรมหยังกู มันเป๋นเวรเป๋นกรรมหยังหังกู กึ๊ดแต่เวรแต่กรรมซะตา บ่กึ๊ดว่ามันจะต้องดีขึ้นน่ะ มันก็ก๋ายเป๋นเวรเป๋นกรรม กึ๊ดแล้วกึ๊ดแหม กึ๊ดแล้วกึ๊ดแหม เอาไปเอามาจะก๋ายเป๋นคนซึมเศร้า เหงา เยียะหยังบ่ได้ บ่มีเรี่ยว บ่มีแรง จิตใจ๋บ่ปกติ อันนี้ถ้าเฮากึ๊ดตางลบมันจะลบนะศรัทธา จิตใจ๋ของคนเฮานี่มันแปลก มันจวนเฮากึ๊ดลบติ๊กๆ อะ แต่ถ้าเฮากึ๊ดบวกว่า เออ ทุกอย่างจะดีขึ้น ดีแล้ว เนี่ย ดีแล้ว ถ้าไฟไหม้เฮาก็คงจะอยู่อันเป๋นอย่างอี้ต่อไป ไฟไหม้เหียก็ดีแล้ว เอ้า จะได้แป๋งใหม่ จ้างมันเต๊อะ ตุ๊กข์ยากแหมกำนึ่งก็ดีแล้ว ดีแล้วตี้เฮายังมีชีวิตอยู่ ดีแล้วเฮายังมีลมหายใจ๋อยู่ ดีแล้วตี้เฮายังมีก๋ำลังสู้ต่อไป ดีแล้วเฮาจะได้พิสูจน์ว่าใผฮักเฮาพ่อง ใผตี้เฮาเกยจ้วยเปิ้นแล้วจะปิ๊กมาจ้วยเฮาก่อเอียะ มันเป๋นเครื่องพิสูจน์นะศรัทธา ถ้าเฮาบอกว่า เออ ดีแล้ว อะ อะหยังจะเกิดขึ้นก็ดีแล้วนะ แต่ดีแล้วบ่ได้หมายความว่าดีแล้วแล้วเฮาบ่เยียะหยังเนาะศรัทธาเนาะ ดีแล้ว เฮากึ๊ดว่าทุกอย่างต้องดีกว่าเดิม เพราะฉะนั้นกำว่าดีกว่าเดิม ต้องดีกว่าเก่านั้น ก็คือเฮาจะต้องทำหื้อมันดีกว่าเก่า ทำหื้อดีกว่าเก่าจากไหนศรัทธา ก็จากจิตใจ๋ของเฮา ถ้าจิตใจ๋ของเฮาทุกกำนะ ทุกเหตุก๋ารณ์ ทุกอะหยังทุกอย่างเนี่ยศรัทธา อาตมาเอาเรื่องของปี้สาวมาเล่า วันนึ่งบ่ฮู้นะ มันก็จะอาจ บ่าก่อนตี้เฮาเอาเรื่องของคนนั้นคนนี้เปิ้นประสบปัญหามาเล่าเนี่ย เฮาก็บ่กึ๊ดสักหน่อยว่าจะเกิดขึ้นกับคนในครอบครัวของเฮา แต่วันนี้มันเกิดขึ้น เถิงได้ฮู้ว่าเนี่ย ทุกสิ่งทุกอย่างมันบ่แน่บ่นอน คนบนโลกใบนี้เนี่ย ทำไมจะต้องจ้วยเหลือเกื้อกูลดูแลซึ่งกั๋นและกั๋น ในเวลาตี้เฮามีอยู่มีกิ๋น เปิ้นประสบปัญหาภัยพิบัติต่างๆ น้ำท่วมก็ดี ไฟไหม้ก็ดี เกิดอะหยังต่างๆ ขึ้นกับคนอื่นเนี่ย ถ้าเฮาอยู่ในสถานก๋ารณ์สถานภาพตี้จะจ้วยเหลือเปิ้นได้ เฮาควรจะจ้วยเปิ้น เพราะว่าบ่แน่ บ่แน่ว่าวันนึ่งมันจะเกิดขึ้นกับเฮา อย่างในเหตุก๋ารณ์ครั้งนี้ อาตมาก็กึ๊ดว่า โอ้ เนี่ย ตี้โยมปี้เปิ้นไปจ้วยคนนั้นคนนี้เนี่ย อาตมาภาพเองเนี่ยก็เป๋นคนในครอบครัวตี้ใก้ชิดติดเครือกับโยมปี้นี่ อาตมาก็จ้วยคนมาแน่นหนา ศรัทธาญาติโยม บ่เกยปฏิเสธความจ้วยเหลือ มีเต้าใดก็จ้วยเต้าอั้น อาตมานี่จ้วยเอาชีวิตเป๋นเดิมพันด้วยซ้ำไป บางเรื่องบางราว ศรัทธา อย่างตี้เรื่องของโรงเรียนตี้อาตมาจ้วยปัจจุบันนี้ แบกฮับปัญหา บางคนก็ว่า โอ้ ตุ๊นี้อย่ามา บ่ฮู้เรื่องหยัง เป๋นเรื่องของตางราชก๋าน ไปยุ่งหยังกับเปิ้น เออ ไปอยากเด่นอยากดัง คนก็ว่าค่อนแคะนินทา แต่อาตมาบ่เกยกึ๊ดเลย ถ้าเขาบ่เดือดร้อน เขาจะไปมาหาเฮาเยียะหยัง ศรัทธา ในเมื่อเขามาหาเฮา เฮาก็ต้องจ้วย ในเมื่อเฮามีก๋ำลังจะจ้วย เฮาก็ต้องทำ ถ้าเฮาบ่เยียะบ่ทำ แสดงว่าเฮาเนี่ยเป๋นคนตี้แล้งน้ำใจ๋ เป๋นคนตี้จิตใจ๋คับแคบ ถ้าเฮาบ่มีก๋ำลังก็ว่าไปอย่างนะ บ่ใจ้ว่าบ่มีก๋ำลังบังคับหื้อมีก๋ำลังนะ อาตมาฮู้ว่าตั๋วเก่านี้พอจะมีความก๋ำลังตี้จะจ้วยสังคมได้ จ้วยชุมชนได้ จ้วยโรงเรียนได้ อาตมาเถิงได้ออกมาแบกฮับปัญหาหื้อกับปี้น้องจาวบ้านเปิ้น อย่างศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายจะหันอาตมาไปจ้วยก๋านจ้วยงานของครูบาอาจ๋ารย์ตลอด เพราะว่าอาตมาได้ฮับก๋านจ้วยเหลือจากเปิ้นก่อนนะ บ่ใจ้ว่าอยากจะไปนะ ศรัทธาญาติโยมตังหลาย แต่ว่าต้องไป ต้องไปเพราะหยัง เพราะว่าเปิ้นมีบุญคุณต่ออาตมา บุญคุณตี้จาตินี้ก็ใจ๊บ่หมด อาตมาอธิษฐานไว้เลยว่าเกิดมาจาติใดเจ้นใดก็จ้าง ตราบใดตี้ยังบ่เข้าสู่ฝั่งนิรปานเนี่ย ครูบาอาจ๋ารย์ทุกรูปทุกองค์ ศรัทธาญาติโยมทุกผู้ทุกท่านทุกคนตี้เกยจ้วยเหลือเกื้อกูลอาตมานั้น ขอหื้ออาตมาได้ตอบแทนบุญคุณของเปิ้นหื้อเถิงตี้สุด เนี่ย กึ๊ดไว้ในใจ๋ตลอด เลยได้ไปจ้วยครูบาอาจ๋ารย์อย่างตี้ศรัทธาญาติโยมได้หัน แต่เวลาอาตมาจะเยียะก๋านเยียะงานอะหยัง ศรัทธาอี่ป้ออี่แม่ตังหลาย เพียงประกาศไป เพียงอู้ไป เพียงเอ่ยไป ก็มีศรัทธาญาติโยมเปิ้นได้ร่วมบุญมาตลอดเวลา ได้ฮับผิดชอบ อ้าปากมาหน่อย เออ บางคนว่าต้านมหานี่เน็ตเน่อ อี่วะ มีสาลิกาลิ้นทองกา อี่นะ อะหยังอี่แม่ อัน ตั้งแต่อี่แม่ฟังต้านอาจ๋ารย์นี่นะ อาจ๋ารย์อู้อะหยัง อี่แม่เป๋นไข้ฮ้อมเหียหมด อี่ว่า มีสาลิกาลิ้นทองกา อี่เฮาว่า อี่แม่ ถ้าจะว่าความจริงใจ๋เป๋นสาลิกาลิ้นทองก็ถ้าจะแม่น เพราะอาตมานี่เป๋นคนจริงใจ๋ต่อมิตร เป๋นคนตี้มีความจริงใจ๋ต่อทุกคนตี้เปิ้นมีความจริงใจ๋ต่ออาตมา อาตมาเป๋นคนอย่างอั้นน่ะ เพราะฉะนั้นถ้าอู้เถิงว่าสาลิกาลิ้นทองคือความจริงใจ๋นั้น บ่ปฏิเสธ แต่ว่าถ้าเป๋นคาถาอาคมสาลิกาลิ้นทองนี่ บ่เกยท่อง บ่มี มีแต่ความจริงใจ๋อย่างเดียวเนาะ ก็จากก๋านตี้อาตมาได้อู้จ๋าไปเนาะ ตั้งแต่เจ๊านะ ศรัทธาญาติโยม โอ้ ก็มีญาติธรรมตี้เปิ้นฮู้ข่าวฟังข่าว ครอบครัวของโยมแม่ขจรสารภี ป้ออุดมสารภีเนี่ย อยู่ดอยสะเก็ดปู้นน่ะ โอ้ ต้านอาจ๋ารย์ ครอบครัวอี่แม่ขอร่วมในเบื้องต้นนี้ก่อนเน่อ เอี้ย โอนเงินผ่านบัญชีอาตมามานี่ 200 บาท แล้วอีกต้านนึ่ง อยู่ตางเมืองฝางปู้น เปิ้นบ่หื้อบอกจื้อนะ ศรัทธาญาติโยม แต่ว่าโอนสตางค์มาหื้ออาตมา 5,000 บาท บ่าเดี่ยวนี้ก็โอนสตางค์ไปหื้อกับโยมปี้เรียบร้อยหมดแล้ว หื้อเป๋นหลักฐานไว้ ก็ต้องขอบคุณกับศรัทธาญาติโยม ก็มีแหมหลายต้านตี้เปิ้นแจ้งมาว่า ต้านอาจ๋ารย์ กะเดี๋ยวอี่แม่ก็จะร่วมบุญตวยเน่อ อี่แม่จะโอนไปหื้อเน่อ ก็บอกว่า โอ้ อี่แม่ ถ้าโอนมานี่ ก็ขอหื้อโอนมาในบัญชีของโยมปี้เปิ้นเลยเน่อ อี่เนาะ ศรัทธาญาติโยมหลายคนอาจจะว่า เอ๊ะ โยมปี้ของต้านมหานี่เปิ้นเป๋นคนอย่างใด ต้านมหาเถิงได้มีอะหยังก็ฟั่งไปดูแลเปิ้นทันทีทันใด ศรัทธาญาติโยม โยมปี้คนนี้นะ ศรัทธา จริงๆ แล้วบ่ใจ้ว่าปี้ตี้ก๋านตวยกั๋นมานะ แต่ก็เหมือนว่าก๋านตวยกั๋นมาด้วยซ้ำไป เพราะว่าครอบครัวอาตมากับครอบครัวของโยมปี้นี้ มีความใกล้ชิดสนิทสนมกั๋น หลายครั้งหลายคราวตี้ได้เผชิญปัญหา เจอวิบากกรรมอะหยังตวยกั๋น จ้วยเหลือกั๋นมา แล้วความทรงจ๋ำของอาตมากับโยมปี้นี้ ตั้งแต่อาตมาเป๋นละอ่อนนี่นะ โยมปี้ของอาตมาคนนี้เปิ้นเป๋นคนงามนะ ศรัทธา เปิ้นเป๋นคนงาม แต่ว่าบ้านเฮาสมัยก่อนเปิ้นจะแยกประเภทเนาะ คนตุ๊ก คนตี้รวยอี้เนาะ คนครอบครัวปานก๋าง คนตุ๊ก คนตุ๊กยาก คนยากจ๋นนี่นะ เปิ้นจะแบ่งขั้นแบ่งระดับกั๋น สมัยก่อนเนี่ย คนมีไฮ่มีนานักคือคนรวย คนได้ข้าวนักคือคนรวย คนตี้ได้ข้าวบ่ปอกิ๋น คนขนาดก๋าง ข้าวปอกิ๋นพ่อง บ่ปอกิ๋นพ่องนี่นะ คนตี้บ่มีข้าวกิ๋นต้องเซาะขอข้าวกิ๋นนั้น อันนั้นคือคนตุ๊ก คนอนาถา ซึ่งสมัยนั้นมีมาก ศรัทธาญาติโยม โยมปี้ของอาตมาคนนี้ก็เป๋นคนตี้ถือว่าเป๋นคนตี้ ถ้าอู้เถิงชีวิตต๋อนน้อยๆ เนี่ย โอ้ ศรัทธา น่าดีอินดู กิ๋นข้าวบ่อิ่มสักมื้อ เปิ้นอู้หื้ออาตมาฟังเนี่ย อาตมากั๊ดอกตวยนะ เปิ้นมีลูกหลายคน ป้อหลวงมุน แม่หลวงมุนน่ะ ป้อหลวงแม่หลวงนี่เปิ้นมีลูกหลายคน แล้วก็ถัดๆ กั๋นน่ะ มีปี้สาวเก๊าของอี่ปี้คนนึ่ง แล้วถัดมาเป๋นอี่ปี้ แล้วก็ถัดมาเป๋นน้องสาวของอี่ปี้ แล้วก็ถัดมาเป๋นน้องบ่าว ก็ไล่ๆ กั๋นมาน่ะ ศรัทธา เปิ้นเลี้ยงลูกไล่ๆ กั๋นมา แล้วเปิ้นบ่มีนาเป๋นของตั๋วเก่า สมัยก่อนเยียะไฮ่พันไฮ่นะ เพราะบ่มีนาเป๋นของตั๋วเก่านี้ เยียะนามันบ่ปอกิ๋น มันบ่มีข้าวอะ ศรัทธา เยียะไฮ่ก็ปอได้กิ๋นเอียกอะ เยียะอย่างใดถ้าบ่มีกิ๋น ศรัทธาญาติโยม อาตมาฟังเปิ้นอู้ต๋อนนั้นนะ น้ำต๋าตกเลยนะ เปิ้นบอกว่าเกยต๋อนน้อยๆ เนี่ย อันเปิ้นปาไปขอข้าวอะ ศรัทธา คนสมัยก่อนไปขอข้าวนี่เปิ้นบ่านี้นะ เปิ้นนั้นบ่มีหยังไปแลกนะ บ่ใจ้เอาเมี่ยงไปแลกข้าว เอาป๋าไปแลกข้าว มีไปขอดาดๆ นี่นะ ไปขอข้าว เปิ้นก็ เออ มาขอข้าวเอีย เปิ้นเอาโถงมาเหียเนาะ บางบ้านก็หื้อ บางบ้านก็บ่หื้อ บางบ้านก็ซุยหมาไล่ขบเปิ้นเอีย เปิ้นมีความทรงจ๋ำอยู่ว่าครั้งนึ่งเกยเข้าไปในหมู่บ้าน หมู่บ้านนึ่ง ไปอย่างเอี้ย ไปขอข้าวเปิ้นเนี่ย ศรัทธา มาเลี้ยงน้อง เลี้ยงป้อเลี้ยงแม่เนี่ย มีคนปาเปิ้นไป เปิ้นก็ไปเนี่ย ด้วยความฮักป้อฮักแม่ แล้วก็เปิ้นเดินออกจากบ้านมา แล้วได้ยินคนเปิ้นอู้ตวยก้นมาว่า โอ้ อี่น้องคนนี้หน้าดีต๋าดัก ยังบ่ไปเยียะก๋านเยียะงานหยังเนาะ มาขอข้าวเปิ้นกิ๋นอย่างอี้ เป๋นต๋าดีอินดู ตั้งแต่หั้นมา ศรัทธา โยมปี้บอกว่าแกบ่ยอมไปอีกเลย แล้วก็แกกึ๊ดว่าแกต้องทำชีวิตหื้อดีกว่าเดิมหื้อได้ ต้องเป๋นคนดี ต้องเป๋นคนตี้หื้อคนอื่นได้เปิ้งปาอาศัยหื้อได้ แกก็มีความพยายามต่อสู้ชีวิตมานะ ต่อสู้ชีวิตมาทั้งๆ ตี้ยากจ๋นนะ สะปะสะเปดงาน ไปเป๋นลูกจ้างเปิ้นพ่อง ไปทำงานบริษัทพ่อง เอาไปขับคิดขับข่วยเปื้อจะหื้อป้อแม่ได้อยู่ได้กิ๋นดี ซึ่งก็สมปรารถนาของเปิ้นเน่อศรัทธา สามารถทำหื้อป้อหื้อแม่นั้นอยู่ดีมีสุขก่อนตี้เปิ้นจะเสียชีวิตจากไป ตลอดเถิงน้องนุ่งสุ้งซองอะหยังต่างๆ ต่อมาเปิ้นก็ได้อุปัฏฐากอุปถัมภ์ดูแลน้องนุ่งสุ้งซองเปิ้น ช่วงตี้ผ่านมาหลายสิบปี๋นี้ก็ถือว่า โอ้ เปิ้นอยู่ในระดับตี้สูงเลยละศรัทธา ทำมาค้าขายหยังก็คล่องอยู่ มีสภาพคล่องตี้ดี เป๋นคนตี้ร่ำตี้รวยเลย แต่ว่าสถานการณ์เหตุการณ์ต่างๆ มันก็เปลี่ยนแปลงไป ศรัทธาญาติโยม เศรษฐกิจมันบ่ใจ้เหมือนเดิมเนาะ อย่างโดยเฉพาะช่วงโควิดตี้ผ่านมาเนี่ย โอ้ เกือบจะเอาชีวิตบ่รอด แต่ตี้หนักหนาสำหรับโยมปี้ตี้สุดนะ ก็คือกู้ชีวิตเปิ้นได้มีปัญหาได้เสียชีวิตจากไปศรัทธา ทิ้งลูกน้อย ทิ้งลูกไว้หื้อเปิ้นดูแล มีตึงหลานด้วยนะ ดูแลคนเดียวมา ก็ได้ประกอบอาชีพตี้สามีเปิ้นเกยทำนั้นนะ ก็คือทำคาร์แคร์ ดูแลฮับล้างรถยนต์ อายุบ่าเดี่ยวนี้ 60 ป๋ายนะ ยังต้องทำงานอยู่กับลูกน้อง วันใดลูกน้องบ่มาก็ลูกน้องลาก็เอี้ย เปิ้นเอารถมาทำ โอ้ โดดขึ้นโดดลงเหมือนกับคนหนุ่มคนเก่า ต่อสู้ชีวิตอยู่ บ่งอมืองอเท้า แต่ก็เหมือนกับว่าโจคจะต๋าของคนเฮานี่นะ ศรัทธาญาติโยม เฮาบ่ฮู้เนาะ วิบากกรรมอะหยังตี้เฮาได้สร้างได้ทำมาก่อนเนี่ย อย่างหมู่เฮาเจ้าข้าตังหลายเนี่ย เฮาบ่ฮู้นะ อะหยังจะเกิดขึ้นเฮาตังหน้าเนี่ย แม้แต่แก่แต่ชีวิตของเฮานี่ บ่าแลงนี้ บ่าคืนนี้ จะผ่านไปเถิงวันพูกบ่าเจ๊าก่อเอี้ย เฮาบ่ฮู้สักคน เฮาบ่ฮู้ว่าอะหยังจะเกิดขึ้น แล้ววิบากกรรมตี้เฮาเกยสร้างเกยทำไว้ มันจะตันเฮาบ่ได้ เฮาก็บ่ฮู้เนาะ แต่อย่างตี้โยมปี้ประสบอยู่ต๋อนนี้ ก็คือเกิดเผชิญกับปัญหาชีวิต ไฟไหม้บ้านเปิ้นศรัทธา นักข่าวต่างๆ เนาะ ในจังหวัดอ่างทองเปิ้นก็มาทำข่าวกั๋น ตะวานี่เปิ้นก็เอารถดับเพลิงเอาหยังมา ก็มีอุทาหรณ์แหมอย่างนึ่งเนาะ อู้ตังนี้ไปบ้านเฮามันเป๋นหยังกะ หึ โอ้ รถดับเพลิงล่นมา มีน้ำวะศรัทธา โมสังโฆ เออ รถน้ำมาก่อนนะ รถดับเพลิงมาบ่ลูน รถดับเพลิงไปต่างไปใส่น้ำอยู่อี้วะ รถน้ำมาก่อน รถน้ำมาพ่น ระยะทางอยู่ไก๋จากบ้านนี่ประมาณ 3 กิโล 3 กิโลนะ จากดับเพลิงมาตี้บ้านนี่ แต่ใจ๊เวลาเป๋น 10 นาที 20 นาทีกว่าจะมาเถิง ซึ่งสุดท้ายมันก็ก๋ายเป๋นพ่อนอุกยุกอย่างตี้อาตมาบอกไว้นะ บ่เหลือหยังสักอย่าง ผ้าบ่เหลือสักชิ้นนะศรัทธา เสื้อผ้าก็บ่มีเปลี่ยนแล้ว วันนี้ก็ต้องไปซื้อเสื้อผ้ามา อันนี้คือสิ่งตี้เกิดขึ้น บางครั้งบางทีเจ้าหน้าตี้ตางราชก๋านนี่บ่ค่อยเตรียมพร้อมหรอกศรัทธา ความจริงน้ำนี่อย่างน้อยต้องมี 25% ในถังนั้นนะ บ่ต้อง คือออกหมดบ่ได้ ต้องมี 25% เพราะว่ากั๋นฉุกเฉิน หรือว่าถ้าพร้อมตี้สุดก็คือมันต้อง 75 เถิง 100% เนี่ย น้ำตี้จะมีสำหรับจะใจ๊ประโยชน์ ปรากฏว่า โอ้ บ่มีน้ำ ล่นไปใส่น้ำก่อนวะ เอารถน้ำมาก่อน รถน้ำมาฉีดพ่นก่อน แต่ว่าก็จ้วยหยังบ่ได้ศรัทธา หมดเสี้ยงไปเหียแล้วนะ 10 นาทีมันจะไปเต้าใดอะ ไฟกับไม้เนาะ ไม้สักมันแห้งอะ ลมมันกั๋นโชกตวยนะ อันนี้อู้มาบ้านเฮานะ เขาบ่ได้ยิน ถ้าอู้ตี้อ่างทองนี่โดนนะ บ่ได้กลับ อู้ตี้อ่างทองแต่มันออกบ้านเฮาเนาะ ก็บอกไว้นะ สำหรับปี้น้องส่วนราชก๋านอย่างต่างๆ เทศบาลก็ดี อบต. ก็ดีนะ เฮามีรถดับเพลิงนี่จะไปเยียะหื้ออายเปิ้นเน่อ ใส่น้ำไว้ เออ ใส่น้ำไว้ เหตุก๋ารณ์ไฟไหม้บ้านเฮาลองกึ๊ดผ่อนะศรัทธา โอ้ ไฟไหม้บ้านนายกอะ ลูกน้องลืมใส่น้ำเนี่ยมันจะโดนปานใดน่ะ อันนี้เฮาบ่ใจ้นายกนะกะ มันก็เลยเงียบไปเหียกะเนาะ บ่มีใผสนใจ๋เรื่องนี้กะ แต่นักข่าวเขายังเอาเรื่อง เฮาก็บอกว่าถ้าเอาเรื่องมันนะ เออ มันแล้วไปแล้วเนาะ ว่าไปแล้วมันก็บ่มีหยังดีขึ้น แต่ก็เอาบทเรียนนี้ไปปรับปรุงพัฒนาก็แล้วกั๋นเต๊อะ เออ ไปประมาทกะเนาะ รถดับเพลิงเอามาดับเพลิงเนาะ มันจะเอามาตั้งไว้บ่ได้เนาะ บ่เอาน้ำเข้าไปใส่มันจะมีอะ ปืนมีลูกเอาไปเยียะหยังศรัทธา อู้แล้วก็ใค่ขึ้นเหมือนกั๋นนะ เขาบ่ได้ยินนะ ขึ้นอย่างอี้เขาบ่ใจ้ฮู้เฮาเนาะ ศรัทธาปี้น้องตังหลาย อี่ป้ออี่แม่ตี้ฟังรายก๋านของอาตมาวันนี้ จ่มหื้อฟังเนาะ จ่มอู้กั๋นไปอี้กั๋นเนาะ ก็เป๋นความเดือดร้อนของครอบครัวของโยมปี้ศรัทธาญาติโยมเฮาอยู่ในสังคมเดียวกั๋น เถิงจะเป๋นอยู่ตี้ไก๋ก็แล้วเต๊อะ นะ เปิ้นอยู่ตึงอ่างทองไว้อี้นะ แต่ว่าก็คือญาติ คือครอบครัว คือคนตี้เป๋นกัลยาณมิตรกั๋น ศรัทธา เปิ้นเกยจ้วยเหลือสังคมมานัก โยมปี้คนนี้ ตี้อาตมาทำโครงก๋านธรรมยาตราเพื่อก๋านศึกษา ก็ได้ก๋ำลังจากเปิ้นจัดนักเน่อ มาต้อนฮับดูแลอาตมาช่วงตี้เดินทางจากลำปางมาแถวบริเวณอ่างทองเนี่ย อ่างทองชัยนาท ไปสุพรรณบุรี ไปหยังปู๊นน่ะ โยมปี้ก็ติดต๋ามไป ไปผ่อกอย ไปดูแลเนี่ย ป๋ายบ่ปอนี่รวบรวมปัจจัยสนับสนุนส่งไป อันนี้อาตมาก็ได้อู้กับโยมปี้ว่า โยมปี้ บ่าเดี่ยวนี้จะขอเลขตี้บัญชีเน่อ เปื้อศรัทธาญาติโยมตี้เปิ้นฟังรายก๋านของตุ๊ของอาตมาเนี่ย เปิ้นจะได้โอนมาสนับสนุนมาจ้วยเหลือพ่องอี้เนาะ อันนี้บ่ได้ขออนุญาตครูบาอาจ๋ารย์ แต่ก็อู้หื้อศรัทธาญาติโยมได้ฟังว่า เออ ถ้าอยากจะร่วมด้วยจ้วยกั๋น ก็เป๋นก๋านจ้วยเหลือภัยพิบัติเปิ้นเนาะ เฮาบ่ได้เอาไปเยียะอย่างอื่น บ่าเดี่ยวนี้แม้กระทั่ง เสื้อผ้าอาภรณ์ก็บ่เหลือหยังสักอย่างแล้ว ศรัทธา อาตมาขอบคุณนะ ครอบครัวโยมแม่ โยมแม่ขจรสารภี โอ โยมป้ออุดมสารภี ลูกๆ หลานๆ ของเปิ้น โอ้ ครอบครัวนี้ศรัทธาญาติโยมมีกองได้ยินนะ เปิ้นก็จิตใจ๋ดีงามแต๊ศรัทธา เปิ้นก็จ้วยเหลือตลอด ซื้อตี้ดินตี้ของท่านสถาบันธรรมาภิวัฒน์ของท่านอาจ๋ารย์สาธิต อาตมาประกาศไปวันแรกปุ๊บ เปิ้นฮับเป๋นเจ้าภาพ1 ไร่ 20,000 บาทเลยนะ อันนี้เปิ้นก็ไปมอบกับท่านอาจ๋ารย์สาธิตแล้ว แต่เจ๊าพอดีอาตมาจัดรายก๋านแล้วแจ้งไป โยมแม่เปิ้นทราบก็โอนมาแล้วต๋อนนี้เนาะ เปิ้นมีเลขตี้บัญชีของอาตมา แต่ในเรื่องของภัยพิบัติครั้งนี้ อาตมาอยากจะหื้อศรัทธาโอนมาตี้บัญชีของคนตี้เปิ้นประสบภัยโดยตรงเลย บ่ต้องผ่านตี้อาตมา แต่ว่าแจ้งมาตี้อาตมาได้เนาะ ใผตี้มีเบอร์โทรก็ดี ใผตี้มีไลน์ของอาตมาก็ส่งหลักฐานก๋านโอนมา สลิปก๋านโอนมาตี้อาตมา อาตมาจะส่งมาหื้อกับโยมปี้ และก็ครอบครัวของเปิ้นได้บันทึกเป๋นหลักฐานไว้ เก็บรวบรวมไว้ว่าต๋อนตี้มีภัยพิบัติกับเปิ้น มีใผได้มาจ้วยเปิ้นพ่องเนาะ โอนมาตี้บัญชีของโยมปี้เปิ้นเลยเนาะศรัทธา เจ้าของบ้านผู้เสียหายโยมปี้วิภา วิภาพรรอดเจริญเนาะศรัทธา ถ้าอี่ป้อเขียนตันนะ อี่ป้ออี่แม่เขียนตันก็เขียนวิภาพรรอดเจริญนี่นะ จื้อเปิ้นเนาะ เลขตี้บัญชีเป๋นบัญชีจื้อเปิ้นเลย คุณโยมวิภาพรรอดเจริญ วิภาพรก็วิ วอแหวน สระอิ พอสำเภา สระอา ศรัทธา พอพาน แล้วก็รอเรือ วิภาพรเนาะ รอดเจริญ รอดก็อยู่รอดปลอดภัยนี่ละ รอดเจริญก็เจริญธรรมดานี่กั๋นเนาะ วิภาพรรอดเจริญ ธนาคารกรุงไทยเนาะ ธนาคารกรุงไทยเนาะ เลขตี้บัญชี 1180 1180 สี่ตั๋วก่อนเนาะ 1180 1180 สี่ตั๋วก่อน แล้วก็ 5904 1180 5904 1180 5904 แล้วก็ 57 ศรัทธา 1180 5904 57 ธนาคารกรุงไทย คุณโยมวิภาพรรอดเจริญเนาะ 1180 5904 57 ศรัทธาฟังจดตันจะใด อาตมาออกรายก๋านไปแล้วเนาะ 17 นาฬิกาออกรายก๋านไปแล้ว โทรมาก็ได้เนาะ หรือว่าจะโทรมาสอบถามต๋อนตี้เปิดสายหื้อโทรมาก็เจริญพร ได้โทรมาได้เลย วันนี้จะได้2 ชั่วโมง ปกติจะจัดชั่วโมงเดียว แล้วก็หื้อท่าน ผอ. สิริธรรมบัณฑิต ผอ.วิทยาลัยสงฆ์นครลำปางจัดแหม1 ชั่วโมง แต่วันนี้ท่านอาจ๋ารย์ติด ภารกิจดูแลหลวงป้อเจ้าคณะภาค 6 เปิ้นมากิจนิมนต์มาร่วมบำเพ็ญบุญพระราชทานเพลิงศพหลวงป้อเจ้าคณะอำเภอวังเหนือ ศรัทธา ต้านบ่ได้เข้ามาเข้ารายก๋านวันนี้ อาตมาก็จะ2 ชั่วโมงลวดเนาะ ก็ชั่วโมงหลังก็โทรมาได้ แต่สำหรับชั่วโมงแรกนี้เนาะ ศรัทธาญาติโยม ต๋อนนี้15 นาฬิกา 43 นาที เอ้า อี่ป้ออี่แม่ตังหลายตี้อยากจะโทรมาร่วมแสดงความคิดเห็น แสดงความเสียใจ๋ กับโยมปี้ของอาตมา หรือว่าจะมาอู้มาเอยมาสอบถามเรื่องใดก็ได้เนาะ โทรมาได้เลย 0808844173 เนาะ 0808844173 เอ้า โทรมากั๋นได้ โทรมากั๋นได้ เอา บอกเลขตี้บัญชีแหมกำ คุณโยมวิภาพร รอดเจริญ วิภาพร รอดเจริญ ธนาคารกรุงไทย สาขาอ่างทอง ถ้าจะเอาสาขานะ ศรัทธา จังหวัดอ่างทองเนาะ เลขตี้บัญชี 11805904571 11805904571 11805904571 เนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตี้ฟังอยู่ ตังบ้านตังจอง โอ้ เมตต๋าเอ็นดู อยากจะร่วมบุญตวยกั๋นก็โทรมาเนาะ เจริญปอนแม่ โอ้ ไหว้สาพระอาจ๋ารย์เจ้า อี่แม่ฟังอยู่เนี่ยเด้อ เจ้า ดีแล้ว ขอบคุณ ขอบคุณ น้อง น้องด้วยนะ สุภาพด้วยตัว เออ เจ้าแม่ เอ้ย ยังมาเกิดกับเฮาแต่ว่าเนาะ พระอาจ๋ารย์เนาะ นั่นก่ะ ไฟไหม้ เปิ้นว่าหยังก็อี่แม่ โจรปล้น 10 ครั้ง บ่เต้าไฟไหม้ครั้งเดียวมาหันเหียเนี่ย แม่เฮย บ่เหลือหยังสักอย่างน่ะ มันบ่เหลือ เหลือแต่โคกพริกกั๋นเนี่ย เปิ้นว่า เออ นั่นก่ะ เออ บ่เหลือ เออ เหลือแต่โคกพริก เหลือแต่ตี้ดินไว้หื้อได้เยียะหยังก็ยังดีละเนาะ เจ้า เดี๋ยวนี้พระอาจ๋ารย์อยู่ไหนเจ้า อ่างทองปี้เนี่ยแม่ อ๋อ ไปเถิงมาแล้วน่ะ มาเถิงตี 2 อะ โอ้ย เออ นอนบ่หลับ หนาวก็หนา หนาวก่อ พระอาจ๋ารย์หนาวก่อ โอ้ หนาวก่ะ ตะคืน มันอากาศเหมือนบ้านเฮาเนี่ย ตังเพ่มีลมด้วยเน่อแม่ ลม เจ้า โอ้ย เป๋นห่วง เป๋นห่วงเน่อ เออ ขอบคุณ ขอบคุณ ก็คืนนี้ก็จะกลับ เพราะวันพูกจะไปเตศน์ตี้แม่ทะนะ วัดแม่วะ วัดแม่วะ แล้วเปิ้นไปอยู่ไปนอนไหนอ่ะ โอ้ บ่ได้นอนก็หมดเช็ดแล้วเนี่ย มีก้าขี้ฝุ่นขี้ดินอยู่นี่ บ่ได้นอนแล้ว ต้องไปนอน เจ้าของบ้านน่ะ โยมปี้โยมหยังน่ะ เปิ้นไปนอนไหนอ่ะ ก็คืนไปนอนบ้านลูกสาวเปิ้นปุ้นก่ะ อ๋อ ไปนอนตังนอกไป แม่นอนบ่ได้ โอ้ย ไฟเนี่ย ไฟฟ้าลัดวงจรก่ะ เออ ไฟฟ้าลัดวงจร มันจะลัดหยังมันบ่ฮู้นะ ลัดหยังบ่ฮู้น่ะ มันยังไปดีๆ นั่น เอ้ย เออ สาธุเน่อ ขอบคุณ ขอบคุณ เจ้า ก๋ำลังใจ๋ สาธุ ปี้น้องลำปาง โอ้ ลำปางก็ออกอากาศเน่อ ต๋อนนี้นะ ลำปาง ลำปาง 106.50 เมกะเฮิรตซ์เน่อ 106.50 เมกะเฮิรตซ์ ตี้ลำปางออกอากาศอยู่ต๋อนนี้เนาะ ขอบคุณตี้เปิ้นทักทายมาตางไลน์เน่อ ตางไลน์เปิ้นก็ทักทายกั๋นมาหลายคนเนาะ เล่า เออ เปิ้นว่าเฮาเล่าขวัญนี่ละ บ่ได้เล่าขวัญเน่อ อันเปิ้นบ่หื้อบอกจื้อก็บ่บอกนะ แต่ก็ต้องบอกอะ ว่ามีศรัทธาตางปุ้นอะ ใผบ่ฮู้อะ เปิ้นฮอมมาเอกอะ เนาะ มันก็เคารพในกติกาเนาะ เปิ้นขออนุญาตว่าประกาศ ก็มีเนาะ ศรัทธาเนาะ ศรัทธาญาติโยมบางคน บางครั้งบางคนเปิ้นฮอมมาเนี่ย บางพ่องบ่เข้าใจ๋ว่า โอ้ คนนี้มันทำนักเหลือเปิ้นเหลือต้าน มันใค่ได้หน้าเอี้ยน่ะ เปิ้นก็ป้องกั๋นปัญหาต้านนี้เนาะ ความจริงนี่ บางครั้งบางทีเฮาบ่เข้าใจ๋กั๋นนะ เปิ้นก็อยากจะจ้วยเหลือสังคมเนี่ย ก็ดีเหมือนกั๋นตี้เปิ้นบ่เปิดเผยนาม ก็ดีไปอย่าง อาตมาหุมหัว ชอบคนแบบนี้นะ เจริญปอน 6502 เจ้าแม่ อ๋อ ไฟไหม้แหละ ร่วมบุญตวย 6502 อี่แม่หยังเจ้า มนต์วันเจ้า อ๋อ ฮะ อันนี้เบอร์ใหม่ก่ะแม่ เบอร์เก่านะเจ้า อมรวรรณ เล้ากุลนี่นะ เจ้า เอ้า เออ เนี่ยจ้ะ 6502 เนี่ยจ้ะ เบอร์นี่แหละ โอ้ เฮายังบ่ได้จดแม่ไว้เนี่ย อี่แม่จดเบอร์อันตันก่อ เบอร์ของอันโยมปี้ตันก่อ เลขตี้บัญชี เออ เดี๋ยวเนอะ เดี๋ยวเนอะ เอาปากกาก่อนเนอะ เอาปากกาก่อนเนอะ ก็อันแต่ว่าโกไปเป๋นรอบ บ่ได้สักรอบ อี่แม่จดไปตวย เจ้า เจ้า 1180 1180 เดี๋ยวนะคะ 1180 5904 เอาหยังก่อเจ้า 5904 แม่ 5904 เจ้า แล้วหยังแหม 57 57 แล้วหยังแหมเจ้า ธนาคารกรุงไทย จื้อว่าวิภาพร รอดเจริญ เนี่ย กรุงไทยเนาะ เจ้า วิภาพร รอดเจริญเนาะ อี่แม่โอนมาแล้วก็อันแจ้งมาตางไลน์หื้อเฮาจิม เฮาจะหื้อเปิ้นได้ลงไว้เนาะ เจ้า กรุงไทย เจ้า เจ้า ยม วิภา วิภาพร รอดเจริญ วิภา วิภาพร พร รอดเจริญ เจ้า รอดเจริญ เจ้า สาธุนะแม่เนอะ ขอบคุณอี่แม่นะ เจ้า แล้วก็อัน อะหยังก่อน่ะ อะหยังก่อน่ะ เลี้ยงอาหารพระ อะหยังวันตี้เต้าใด เลี้ยงอาหารพระ เฮาจะเลี้ยงวันตี้ 28 อี่แม่มาก่อ มาแอ่วหาเฮาบ่ เลี้ยงตวยกั๋นวันตี้ 28 ตี้ มจร ลำปาง ลำปางแหละ เออ ตี้อัน ฟังอยู่ ตี้เกาะคาหั้นน่ะอี่แม่ ตี้อันตรงข้ามพระนเรศวรน่ะ อ๋อ นอกเทใสเทียนนี่เนาะ เออ หาง่ายอี่แม่ หาง่าย จวน ไปปั๊มน้ำมันปู้นเนาะ เออ จวนอี่แม่มาตวยจิม บ่ฮู้ว่าเปิ้นจะว่างก่อนี่กา โอ้ ว่างก่า ว่างก่า มาจวนตุ๊ จวนอี่แม่มาอี่น่ะ ก็อันเพราะว่าแกจะไปไหนอะ แกจะไปหาแม่แกตี้ไหน เออ สุภารดี ต๋อนนั้นกลับแล้วกา ถ้ากลับมา ถ้าแกอยู่เนาะ จวนกั๋นไว้บ่ดาย เจ้า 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 เดี๋ยวจะจวนกู้ไปอยู่นั่นน่ะ ข้าได้แกไปตวยนั่นน่ะ เออ เจ้า เจ้า สาธุเนอะแม่เนอะ เดี๋ยวถ้าจะได้ก็ถ้ามีกู้ก็ไปจะไปนะ ถ้าบ่มีกู้ก็บ่ได้ไป ฝากหอมไปเนอะ เดี๋ยวจะซอกกู้หื้ออี่แม่ สาธุนะแม่นะ เจ้า บุญรักษาเนอะ เจ้า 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 สาธุเจ้า โยมแม่อมรวรรณ เล้ากุลเนอะ เอ้า ต้านอื่นๆ โทรมา โยมแม่ ตะกี้โยมแม่ บ้านดอยหล่อเนอะ ใผฮะ ตะกี้ดอยหล่อเนาะ คุณโยม อ๋อ อันนี้เปิ้นโอนมาของปี้วิภาพรเนาะ อ๋อ ของเฮา เฮาโอนหื้อเปิ้นแล้ว แจ้งหื้อเปิ้นทราบ แล้วต้านอื่นๆ โยมปี้นงนุช ชัยแก้ว ทาน้ำมัน ถ้าจะบ่ได้ละปฏิทินปี๋นี้ สาธุ สาธุนะ เดี๋ยวจะส่งไปหื้อเนอะ โยมปี้นงนุช บ้านทา บ้านนี้นะ บ่ต้องห่วง เดี๋ยวเลขอันนี้มีแล้วอย่า อย่างก็ส่งตี้อยู่มาแล้วอย่า เดี๋ยวจะส่งไปต๋ามตี้อยู่กั๋นเนอะ บ่ต้องน้อยใจ๋ก่ะ ไปขี้น้อยใจ๋ เออ ต๋อนนี้ยังบ่ตันจะส่งหื้อเตี้ย เออ ใจ๋เย็นๆ เนอะ เอา ศรัทธาญาติโยม 0808844173 เนอะ ปี้น้องตางเมืองฝางฟังอยู่ก้ำฟัง ดับปิง แม่สีทร ชัยปราการ นี่โทรมาตางไลน์บ่ฮับนะ อี่แม่ อี่แม่โทรมาตางอัน ตางโทรศัพท์เอ๊ะ ถ้าตางไลน์เนี่ย ถ้าฮับ ถ้าคนตี้โทรตางโทรศัพท์มา มันจะหายไปเหีย อี่แม่ โยมแม่ฟองจันทร์ โยมแม่ฟองจันทร์อยู่ตางดอยหล่อเนอะ อี่แม่โทรมาแหมใหม่ โอ้ แม่นวลเทพเสด็จ โยมแม่ เจริญปอน อี่แม่ เจ้า ไหว้สาเจ้า เจ้า ยังบ่ได้มาอันนี้ ถ้าจะสัก 2 ทุ่มป๋าย เปื้ออี่แม่จัดรายก๋านนั้นทุ่มเถิง 2 ทุ่มแล้วก็จะเดินทางกลับ อ๋อ เนี่ย ตั้งวันพูกกับวันฮือ แม่จะโอนสตางค์ตี้อัน ร่วมซื้อตี้ดินตี้ลำปาง แล้วก็กับพระเนี่ย มหาเสน่ห์เนาะ เจ้าแม่ 300 แล้วก็ปู๊น 500 เนาะ ลำปางเนาะ อ๋อ เจ้า แล้วแต่แม่เลย แม่จะโอนไปปันนะ แล้วเหลือ 200 แล้วแต่ลูกจะเอาไว้เนี่ยใดก็ต๋ามลูกเด้อ สาธุแม่ สาธุ จ้ะ บุญรักษาแม่เนอะ เจ้า วันใดพูดจะเนอะ ถ้าวันพูกกับวันฮือรออี่น้องนะขึ้นมานะ เจ้าแม่ ได้เลย ได้เลย เนี่ย แม่ไปโอนหั้นมันเจือ แล้วเปิ้นว่า โอ้ อย่างใดก็โอนสตางค์หื้อตุ๊ตั๋วนี้อะ เจ้า เจ้า ตุ๊ลูกเปิ้นลูกอีกอะ เนอะ เออ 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 สาธุนะแม่นะ แม่โอนตี้ใหม่นะ เจ้า โอเค โอเค จ้ะ สาธุ สาธุ โอ้ ท่านอาจารย์กฤษ รับสายแล้วมันหลุดไปครับ พอกดรับปุ๊บมันก็หลุด ท่านอาจารย์ ตุ๊ลุงโทรมาใหม่ครับ ตุ๊ลุงกฤษโทรมาใหม่เนอะ ตุ๊ลุงกฤษพุทธอุทยาน ท่านพระอาจารย์กฤษพุทธอุทยานเชียงใหม่ โอ้ ถวายความเคารพครับ ท่านอาจารย์ ครับผม เดินทางไปไหน อ๋อ เดินทางมาอ่างทองครับ มาดูแลพี่สาวไฟไหม้ครับ ที่ไหน อ่างทองเหรอ เออ ที่อ่างทองครับ ที่ตำบลโพสะ อ่างทอง ไม่ได้บ้านเรา ไม่เป็นไร ครับผม ไม่ใช่บ้านพี่สาว ช่างมัน ครับผม สาธุ สาธุ อ่ะ ศรัทธาญาติโยมเนอะ เอ้า ใผมีเวลาก็โทรเข้ามาในช่วงนี้ได้เลยเนอะ โทรมาอู้มาเอ่ย มาหื้อก๋ำลังใจ๋กั๋น ยินดีจะได้ อู้จากั๋น แต่ถ้าบ่โทรมาต๋อนนี้ 15 นาฬิกา 53 นาทีเนาะ จะหื้อศรัทธาได้จดไว้ก็ได้เนาะ สำหรับใผตี้ โอ้ หันเปิ้นมีความเดือดร้อน อยากจะสั่งสมปุญญาบารมี เป๋นจาคะบารมี เป๋นก๋านบริจาคจ้วยเหลือคนตี้เปิ้นตกตุ๊กข์ได้ยาก ประสบความลำบากในขณะนี้เนาะ คือโยมปี้วิภาพร รอดเจริญเนาะ เจริญปอนแม่ไพบูลย์ โอ้ อันนี้ เจริญปอนแม่ โอ้ ตุ๊ดๆ ไปเหียแล้วแม่ แม่ไพฑูรย์โทรมาแหมใหม่ โอ้ อัน อี่แม่โทรมาแหมใหม่เนาะ โยมแม่ไพฑูรย์เนาะ สายมันตัดไปโยมแม่ เจริญปอนโยมแม่ศรีทร หนองบัวไชยปราการ โอ้ ลักได้ยินละ นินทาอี่แม่น่ะ ฮะ เจ้า ฟังกับเจ้านะ ฟังทั้งเหล่าทั้งไฟไหม้นี่ โอ้ อินดูอี่แม่เอ้ย ไปหื้อได้เกิดกับใผ ไปหื้อได้เกิดกับใผนะ เออนะ อี่แม่ก็บ้านจองกับผ่อดีๆ น่ะ ขึ้นไปบนบ้านตรวจสอบพ่องเน่อ สายไฟน่ะ โยมแม่ก็อยู่คนเดียวเหียนี่ เออ ขึ้นไปบนบ้านตรวจผ่อพ่อง สายไฟมันเป๋นยังไดพ่อง มันเตื้อมันช็อตกา เออ ถ้าปลั๊ก เสียบปลั๊กมันดำขะลึแล้วก็ระวังเน่อ เจ้าแม่ เจ้า เป๋นก๋ำลังใจ๋นะต้านเน่อ เจ้า สาธุนะแม่นะ บุญฮักษาแม่เหมือนกั๋นเน่อ เจ้า ไหว้สาเจ้าต้าน เจริญปอน เจริญปอนเจ้า เอ้า ศรัทธาญาติโยมเน่อ ช่วงนี้ เอามาแหมสายอยู่ เจริญปอนโยมแม่จันทร์ศรีสุขา เจ้า แม่ฟังอยู่ อ๋อ ดีแล้วก็ว่า เอ๊ะ วันเสาร์ขึ้นไปเปิ้นจะอู้ แม่จงดีเขาจะอู้กั๋น อ๋อ เจ้า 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 เนาะ อนุโมทนาบุญตวยอี่แม่เนาะ ปี้สาวอี่แม่ โอ้ อินดูเปิ้นเนาะ เจ้า ไหว้สาเจ้า เออ แสดงความเสียใจ๋เป๋นนักๆ อินดูเปิ้น เจ้า ตากะ โอ้ เปิ้นชอบจ้วยเหลือคนอื่นนะ อี่แม่ อยู่อ่างทองนี่เปิ้นภัยพิบัติตี้ไหนไปหมดอะ น้ำท่วมไหนไปตวยผู้ว่า ไปตวยหยังเขานะ เนาะ สาธุนะแม่เนาะ เจริญปอนโยมแม่ฟองจันทร์ เจ้า กราบไหว้สาเจ้า โอ้ย เอ็นดูเปิ้นแต๊ เจ้าแม่ โอ้ อัน แต่เจ้าก็เดินก็อย่างมัน เดี๋ยวนี้ก็ยังหมดแฮงอยู่ อี่แม่เหย ก็ปลอบใจ๋ไป เจ้า ธรรมชาติ แม่ก็เคยเจอนะ เจ้า บ้านแม่นี่นะ โอ้ ต๋อนนี้แม่เปลี่ยนละ มันช็อตอะ แตกโบ๊ะโบ๊ะโบ๊ะ โอ้ มันเหมือนเปิ้นจิพูดเลยอะ เออ นั่นน่ะ อันนี้ก็อย่างเดียวกั๋น อี่แม่ มันปั๊บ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  แล้วก็ไหม้เลย อี่น่ะ มัน เจ้า เออ มันไหม้ขึ้นสายไฟเลยน่ะเนาะ อ๋อ เจ้า แต่ของแม่นี่มันบ่ไหม้นะ มันระเบิดโบ๊ะ แล้วก็พอดีแม่อยู่บ้านไง แม่ไปโหลดคัทเอาท์ได้ เออ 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 เจ้า เจ้า เนี่ยกะ โอ้ เป๋นก๋ำลังใจ๋หื้อเปิ้นเนาะ สาธุแม่ ขอบคุณแม่เนาะ ขอบคุณแม่เนาะ เจ้า เจ้า สาธุ สาธุ บุญรักษาเจ้าแม่ จ้า สาธุ สาธุ เอาละ ศรัทธาญาติโยม พักเบรกช่วงนี้ก่อนเนาะ อ่ะ เดี๋ยวก้อยโทรมาเนาะ ช่วงนี้ขอพักเบรกดื่มน้ำดื่มท่าสักกำ เดี๋ยวก้อยอู้กั๋นต่อ ช่วงนี้พักเบรกสักกำ อ้าว เข้าวัดยำเป็ง ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ ำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยาก คนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ธรรมสวัสดี สวัสดีต๋อนบ่าย ศรัทธาญาติโยมตังหลาย ปบกั๋นชั่วโมงตี้สองเนาะ ชั่วโมงแรกก็ได้อู้ได้จ๋าเรื่องข่าวของวิบัติภัยตี้เกิดขึ้นจากไฟไหม้เนาะ ไฟไหม้บ้านของโยมปี้สาว ก็ได้เล่าหื้อศรัทธาญาติโยมฟังเพื่อเป๋นอุทาหรณ์ แล้วก็หื้อระมัดระวัง ช่วงนี้มันเข้าสู่ช่วงของฤดูหนาว แล้วก็มันจะเข้าสู่ฤดูร้อน หนาวนี่มันแล้งไปด้วยเนาะศรัทธา พอฝนบ่ตกแล้วมันก็แล้งเนาะ เริ่มอากาศมันเบา อากาศมันทำหื้อความแห้งแล้งมันเกิดขึ้น ความชื้นในอากาศน้อย เพราะฉะนั้นเกิดฟืนเกิดไฟมามันก็ลุกลามรวดเร็ว อย่างสถานการณ์ตี้เกิดขึ้นก็ โอ้ ศรัทธาเอาบ่ตัน อันตังอันนั้นเปิ้นก็มาบ่ตัน ไฟก็ไหม้ไปนะ ศรัทธาญาติโยมตังหลาย ก็ขอบคุณนะ กับศรัทธาญาติโยม อาตมาได้แจ้งไป ได้อู้จ๋าไป ก็มีคนเมตตาได้ร่วมบุญมา ก็ไปเถิงมือของผู้ประสบภัยโดยตรงเลยเนาะศรัทธา อาตมาได้บอกหมายเลขบัญชี แต่ว่าโอนมาหื้ออาตมา ถ้าบางคนนี้ลำโอนมา อาตมาก็จะแจ้งกลับไป โอนไปหื้อศรัทธา แล้วก็แจ้งรายการโอนไปหื้อศรัทธาได้รับทราบอนุโมทนาตวยเนาะ ขอบคุณต้านตังหลาย เอาละ ชั่วโมงตี้สองนี้ตี้ก็ขออนุญาตนำสารธรรม สารธรรมเพื่อจะเกื้อกูลประโยชน์หื้อกับศรัทธาญาติโยมตังหลาย ศรัทธาตังหลาย หมู่เฮาได้เป๋นผู้ตี้โจคดี ได้เป๋นผู้ตี้ถูกคัดเลือกหื้อได้อยู่ต่อนะ บางคนศรัทธาญาติโยมตังหลาย ปี๋ 2565 จะหมดอยู่หั้นแล้ว จะได้เข้า 2566 จะเลาะอยู่หั้นแล้ว เออ บ่ตันสักกำศรัทธา อย่างตี้ปอยเปต ศรัทธาคนไทยได้เสียชีวิตไป 20-30 คนเนาะ ได้เสียชีวิตไปจากสาเหตุเพลิงไหม้เหมือนกั๋น หนีออกบ่ตัน ได้เสียชีวิตจากไป ก็บ่ได้ข้ามมาปี๋ใหม่ตวยหมู่เฮาตังหลายสักกำ แต่หมู่เฮาตังหลายนั้นบ่าเดี่ยวถูกเลือกหื้อได้ข้ามปี๋ใหม่ 2566 มาแล้ว เป๋นเวลา 5 วันแล้วศรัทธา ชีวิตตี้เหลืออยู่นั้น ถ้าเฮาอายุนักแล้ว บางพ่องก็ 80 90 ตี้ฟังรายการของอาตมาอยู่ บางพ่องก็ต่ำกว่านั้นเนาะ 50 60 40 ก็มีนะ ก็แล้วแต่ใผเนาะ คนตี้อายุตั๋วเลขนักแล้ว 90 ก็แสดงว่าวันเวลาของเฮาก็นับถอยหลังไปน้อยลงแล้ว ถ้าเป๋นน้ำแล้วมันก็เหลืออยู่ค่อนก้นแก้วกั๋นเนาะ เหลือค่อนก้นแก้วแล้ว แต่ว่าศรัทธาญาติโยมตังหลาย อะหยังก็แล้วแต่ ถ้ามันเหลือน้อยนะ ถ้ามันมีน้อยนะ มันมีคุณค่า วันเวลาของชีวิตของหมู่เฮา บ่าก่อนยามหนุ่มยามก๋ำ โอ้ บ่ห่วงเต๊อะ เรื่องทำบุญสุนทรทาน เรื่องกิ๋นเรื่องตานนี่เอาไว้ไปนะ อายุนักก่อนเฒ่ามาก่อยเยียะก่อยทำเยียะศรัทธา เอาม่วนเอาหนาน สนุกสนานสวนเสเฮฮากั๋นก่อน เปิ้นเข้าดาวน์นะ เปิ้นจะไปกั๋นสวดมนต์ บ่เอาเตี้ย บ่าเดี่ยวนี้ใค่ม่วนอยู่ ใค่ร้องเพลงอยู่ ใค่สังสรรค์อยู่ ก็ว่ากั๋นไปยามหนุ่มยามก๋ำ แต่เมื่อเวลามันถดถอยลงไป เหลือน้อยลงไป เหลือน้อยลงไป ศรัทธาญาติโยมจะไปสนุกสนานเพลิดเพลินอย่างอั้นแล้ว เออ ก็ต้องกึ๊ดว่า โอ้ ไปหน้าเนี้ย แล้วแต่ต๋ายไปแล้ว เฮาจะไปอยู่ตี้ไหน จะไปอยู่อย่างใดเนี่ย มันต้องกึ๊ดนะ ในวัยของอี่ป้ออี่แม่อาตมาเจื้อว่าได้กึ๊ดมาเมินแล้วเนาะ จ๋นมาเถิงวันนี้แล้วก็ได้สร้างสมมานักหนาปะปานเหมือนกั๋น พ่องตี้ยัง เออ อายุเฒ่าแก่แล้วก็ยังบ่ฮู้ตั๋วเตื้อว่าจะต้องสั่งสมบุญกุศล อยู่ไปวันๆ นั้นศรัทธาญาติโยม เปิ้นบอกว่าเป๋นชีวิตตี้เป๋นโมฆะ ชีวิตตี้เป๋นโมฆะก็คือบ่เกิดสาระประโยชน์กับตั๋วต๋น วันเวลาตี้มีอยู่ในเมื่อมันบ่มีประโยชน์ต่อตั๋วต๋นของเฮา ต๋นตั๋วของเฮา มันก็ไร้ความหมาย ศรัทธา ความหมายของชีวิตก็คือก๋านสั่งสมบุญกุศล บุญกุศลเต้านั้นตี้จะนำหมู่เฮาตังหลายไปสู่ภพภูมิตี้ดี ไปได้มนุษย์สมบัติ ไปได้สวรรค์สมบัติ ไปได้นิพพานสมบัติ ก็คือบุญกุศลเต้านั้น นอกจากนั้นแล้วความสนุกสนานสรวลเสเฮฮาตี้เฮาได้ประเคนเข้ามาสู่ต๋นตั๋วของเฮานั้น บ่จ้วยอะหยังหื้อเฮาสักอย่าง บางพ่องบางคนแสวงหาทรัพย์สินเงินคำ แสวงหายศถาบรรดาศักดิ์ มาประดับประดากิเลสตัณหาของตั๋วเก่า สุดท้ายมายศถาบรรดาศักดิ์ก็ดี ทรัพย์สินเงินทองก็ดี จื้อเสียงอะหยังต่างๆ ก็ดี บ่ได้ติดต๋ามเฮาไป ศรัทธา แต่สิ่งตี้จะติดต๋ามเฮาไปนั้นมีแต่บุญแต่กุศล มีแต่คุณงามและความดีเต้านั้น ฉะนั้นคนฉลาดเปิ้นถึงบอกว่า โอ้ เฮาจะต้องเตรียมเสบียง จะเดินทางไก๋ต้องเตรียมเสบียง จะเดินทางไก๋ยิ่งไก๋แห้งแล้งกันดาร ถ้าเฮาบ่เตรียมหยังไป ศรัทธาญาติโยม โอ้ เดินตางไป น้ำก็บ่มีกิ๋น ข้าวก็บ่มีกิ๋น สุดท้ายก็ไปต๋ายก๋างตางก่ะเนาะ แต่ถ้าเฮาเดินตางไก๋ โอ้ เฮาเตรียมเสบียงไว้เรียบร้อย มีเป้าหมายจะไปหั้นไปนี่ เตรียมเสบียงหื้อมันเพียงพอ อาจเป๋นข้าวน้ำโภชนาอาหาร เตรียมหื้อเพียงพอ เอาไปหื้อเพียงพอ เฮาก็จะเดินทางไปเถิงเป้าหมายอย่างสวัสดิภาพ ปลอดภัย ถ้าเฮาบ่ได้ตระเตรียมหยัง มันก็ไปบ่เถิงอย่างตี้ว่าเนี่ย ศรัทธาญาติโยมตังหลาย โอ้ อยากจะไปสวรรค์ แต่คุณบ่ทำบุญทำกุศล บ่ทำบุญสุนทรทาน บ่กิ๋นบ่ตานกับเปิ้นเลย บ่ฮู้อะหยังเป๋นประโยชน์ บ่ฮู้อะหยังเป๋นคุณ บ่ฮู้อะหยังเป๋นประโยชน์ บ่ฮู้อะหยังเป๋นโต้ษอย่างเอี้ย แล้วเฮาจะเอาบุญกุศลจากตางใดเนาะ อี่ป้ออี่แม่ตังหลาย วันนี้อาตมาภาพจะนำเรื่องของสัมปรายิกัตถประโยชน์มาแบ่งปั๋นมาฝากกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย สัมปรายิกัตถประโยชน์ก็คือประโยชน์ตี้จะเกิดขึ้นในสัมปรายภพ หรือว่าตังหน้า เบื้องหน้า เบื้องหน้าของเฮานี้เนาะ เบื้องหน้าก็วันพูกก็เบื้องหน้านะศรัทธา จาติหน้าก็เบื้องหน้าเนาะ สองอย่างนี้เหมือนกั๋นเนาะ บ่ฮู้ว่าจาติหน้ากับวันพูกอันใดจะมาก่อน เปิ้นบอกนะ ถ้าจาติหน้ามาก่อนก็ต๋ายก่อนตี้จะปะวันพูกนั้น สัมปรายิกัตถประโยชน์นั้นคือประโยชน์ภายหน้ามีอยู่สี่อย่างตวยกั๋นศรัทธา อย่างตี้นึ่งเปิ้นว่าศรัทธาสัมปทา เถิงพร้อมโดยความศรัทธาก็คือสิ่งตี้ควรเจื้อ ศรัทธาสัมปทาคือความเจื้อในหยังศรัทธา เจื้อว่าบุญมีจริง บาปมีจริง ทำดีดี ทำชั่วชั่ว อันนี้ศรัทธาสัมปทา เจื้อในกรรมและผลของกรรม แล้วก็สัมปรายิกัตถประโยชน์ ประโยชน์ตี้จะเกิดขึ้นไปหน้าแหมอย่างนั้น ก็คือต้องมีศีลสัมปทา เถิงพร้อมโดยศีล ศีลก็คือสิ่งตี้มารักษากาย วาจา แล้วก็ใจ๋เฮา บ่ใจ้รักษากายอย่างเดียวนะศรัทธา ศีลเนี่ยรักษากาย แล้วก็รักษาวาจา รักษาใจ๋ สำรวมกาย สำรวมวาจา สำรวมใจ๋ นี่เรียกว่าศีล ศีลนี้ถ้าเฮามีศีล มีวาจาเรียบร้อยดี บ่มีโต้ษ นี่แสดงว่าเฮาเป๋นคนตี้มีศีล แล้วก็เถิงพร้อมโดยคนตี้เป๋นคนตี้ชอบเสียสละต่อประโยชน์ผู้อื่น เรียกว่าจาคะสัมปทา เถิงพร้อมโดยก๋านบริจาคเตตาน เป๋นก๋านเฉลี่ยแบ่งปั๋นสุขหื้อกับผู้อื่น ถ้าผู้อื่นมีตุ๊กข์ เฮามีอยู่มีกิ๋น เฮาก็ต้องแบ่งปั๋นไปเต้าตี้เฮาจะทำได้ศรัทธา โอ้ กิ๋นอิ่มแต่คนเดียว คนอื่นนี่หิวกั๋นตึงบ้านตึงจอง เฮาอิ่มคนเดียวก็ต๊องแตกต๋ายศรัทธา อย่างอี้นี่บ่ฮู้จักเอาบุญ เออ เฮาเพียงพอแล้วกา เฮาก็แบ่งปั๋น มีครูบาอาจ๋ารย์ของอาตมาต้านนึ่ง อู้แล้วอาตมากั๊ดอกเลยนะศรัทธา เปิ้นบอกว่าบางคนนี้มีแล้วเถิงจะแบ่งปั๋น เปิ้นบอกว่าของเปิ้นนี้ ถ้าคนตี้เปิ้นเดือดร้อนมาขอความจ้วยเหลือ เถิงเปิ้นบ่มี เปิ้นก็จะเซาะหามาหื้อ เปิ้นก็จะแบ่งปั๋นหื้อ เท่ากับว่าเปิ้นนี้ยอมกิ๋นทีหลังคนอื่น ถ้าคนอื่นยังหิวอยู่ ตราบใดตี้คนตังหลายยังหิวอยู่ ปี้น้องของเปิ้นยังหิวอยู่ ครอบครัวของเปิ้นยังหิวอยู่ เปิ้นจะบ่ยอมกิ๋นเตื้อ เท่ากับเป๋นคนตี้เสียสละ มีนิสัยอย่างโพธิสัตว์ ศรัทธาญาติโยมหลายต้านหลายคน อาตมาเจื้อว่าก็เป๋นคนอุปนิสัยแบบนี้เหมือนกั๋น จาคะสัมปทาเถิงพร้อมโดยก๋านเสียสละ ศรัทธา เสียสละความสุขเพื่อประโยชน์ส่วนรวม ก็อย่างพระสงฆ์องค์สังฆเจ้าเนี่ย มาบวชในพระพุทธศาสนา มาบำเพ็ญศีลทานภาวนา ฮักษาศีล 227 ครบห้องบ่ครบห้องก็แล้วแต่ใผมัน แต่ว่าส่วนใหญ่ก็ตั้งใจ๋มาเพื่อประโยชน์ในก๋านสืบต่ออายุพระพุทธศาสนา และก็เพื่อจะบำเพ็ญตั๋วหื้อเป๋นประโยชน์แก่ผู้อื่น จาคะเสียสละตั๋วเองมาบวช จาคะเสียสละทำหื้อศรัทธาญาติโยม บริจาคจ้วยเหลือศรัทธาญาติโยมคนตังหลายไปตังหน้า อันนี้ก็คือสิ่งตี้เป๋นสิ่งตี้ดี แล้วก็สิ่งข้อตี้สี่ก็คือ ปัญญาสัมปทา เถิงพร้อมโดยปัญญา ฮู้จักบำเพ็ญ ฮู้จักบาปบุญคุณโทษ ประโยชน์บ่ใจ้ประโยชน์ อันนี้เรียกว่าเป๋นผู้มีปัญญา ศรัทธาญาติโยม ปัญญาสัมปทาเนาะ ปัญญาสัมปทา ถ้าใผเป๋นผู้มีปัญญาก็ฮู้จักบาปบุญคุณโทษ สิ่งตี้เป๋นประโยชน์และบ่เป๋นประโยชน์ อันนี้ก็จะเป๋นประโยชน์กับต๋นกับตั๋วเปิ้น แต่ถ้าเฮาบ่ฮู้จักอย่างอี้นั้น ก็แสดงว่าประโยชน์ไปหน้าเฮาก็จะบ่มีในข้อนี้ ก๋านตี้จะทำประโยชน์ไปหน้านั้นต้องทำหื้อคุณธรรมสี่ข้อนี้สมบูรณ์ ศรัทธา ก็คือศรัทธาสัมปทา เถิงพร้อมโดยศรัทธา ศีลสัมปทา เถิงพร้อมโดยศีล และก็จาคะสัมปทา เถิงพร้อมโดยความเสียสละ ก๋านบริจาคจ้วยเหลือ แล้วสุดท้ายศรัทธาสัมปทา ก็คือเถิงพร้อมโดยปัญญา ตึงสี่อย่างนี้แยกจากกั๋นบ่ได้เนาะ ศรัทธา ถ้าหวังประโยชน์ไปหน้า คุณธรรมตังสี่ข้อนี้จะต้องมีเหมือนกั๋น มีพร้อมกั๋น เถิงจะเรียกว่าสัมปรายิกัตถประโยชน์ ศรัทธาตังหลาย สัมปรายิกัตถประโยชน์นั้น ถ้าอู้เถิงความหมายนั้น ก็คือประโยชน์ตี้บุคคลจะพึงได้ หรือว่าพึงได้รับในภพหน้า ในภพหน้า ในเบื้องหน้า อย่างเฮาทำวันนี้นะ ศรัทธา สิ่งตี้เฮาจะได้รับแน่นอนก็คือวันพรุ่งนี้มันต้องดีอะ วันพรุ่งนี้ก็ดี ภพหน้าก็ดี วันตังหน้าก็ดี มันคือสิ่งตี้เฮาสามารถเตรียมเติมมาเพิ่มเติมหื้อกับตั๋วเก่าเฮาได้ แล้วก็ศรัทธาสัมปทานั้น คนตี้เถิงพร้อมด้วยความศรัทธานั้นมีอธิบายว่า เชื่อมั่นว่าผู้ตี้กระทำกรรมดีย่อมได้รับผลดี ผู้ทำกรรมชั่วย่อมได้รับผลตี้เป๋นความชั่วเป๋นต้น อันนึ่งในศรัทธานะ เจื้อมั่น เจื้อมั่นก็คือเจื้อมั่นในพระปัญญาธิคุณของพระตถาคตะนะ หรือว่าพระตถาคตโพธิศรัทธา เจื้อสิ่งตี้ควรเจื้อ นั้นมีอยู่สี่ประก๋านด้วยกั๋น ศรัทธา ศรัทธาสัมปทานี้มีอยู่สี่อย่าง ศรัทธาสัมปทาเนี่ยเปิ้นบอกว่าข้อตี้นึ่งนั้นก็คือกรรมศรัทธา เจื้อมั่นในความมีอยู่ของกรรม กรรมก็คือก๋านกระทำ ทำกรรมอย่างใดได้อย่างนั้น ศรัทธา กรรมอย่างใดได้อย่างนั้น กรรมคือก๋านกระทำนี้ เจื้อกรรมและผลของกรรม ผลของกรรมในตี้นี้ก็คือวิบากนั่นนะ กรรมศรัทธา เจื้อในความเป๋น ในความมีอยู่ของกรรม และก็วิปากสัมปทา เจื้อว่าผลแห่งกรรม ก็คือเจื้อว่าทำดีดี ทำชั่วชั่ว คนทำดีก็ดีแน่นอนนะ ขณะตี้กึ๊ดก็ดีแล้ว ขณะตี้ทำก็ดีแล้ว ผลส่งมาก็เป๋นกรรมดี อันนี้เปิ้นเรียกว่า ทำดีดี ทำชั่วชั่ว วิปากสัมปทา วิปากศรัทธา ศรัทธา แล้วก็ศรัทธาตี้สามก็คือกรรมสกตาศรัทธา เจื้อความตี้สัตว์ตังหลายเป๋นผู้มีกรรมเป๋นของของต๋น และจะต้องฮับผลของกรรมนั้น ศรัทธาญาติโยม ทุกสิ่งทุกอย่างบนโลกใบนี้บ่มีหยังบังเอิญเนาะ คนจะได้ดิบได้ดีก็จากก๋านตี้เขามีบุญสั่งสมบุญ บ่ใจ้บุญจาติก่อนก็ต้องเป๋นบุญจาตินี้ คนตี้ประสบปัญหาวิบากกรรมบางอย่าง เถิงจาตินี้บ่ได้ทำ แต่เฮาบ่ฮู้ว่าจาติก่อนเฮาได้ทำหรือบ่ได้ทำ ศรัทธา วิบากมันส่งผลมา ก็ต้องฮับผลของกรรมนั้น กรรมสกตศรัทธา เจื้อความตี้สัตว์ตังหลายเป๋นผู้มีกรรมเป๋นของของต๋น และจะต้องฮับผลของกรรมนั้นนะ ศรัทธาตี้สี่ ข้อตี้สี่ก็คือตถาคตโพธิศรัทธา เจื้อว่าปัญญาก๋านตรัสรู้ของพระตถาคตเจ้า พระพุทธเจ้านั้นเป๋นความจริง เฮาเจื้อในศรัทธา ศรัทธาในก๋านตรัสรู้ของพระพุทธเจ้า นี่เรียกว่าตถาคตศรัทธา ศรัทธา ถ้าหมู่เฮาจาวพุทธตังหลายบ่เจื้อว่าพระพุทธเจ้าตรัสรู้จริงเนี่ย ศรัทธา โอ้ เฮาจะนับถือพุทธศาสนาไปเยียะหยัง ตี้เฮานับถือพระพุทธศาสนา นับถือคำสอนของพระพุทธเจ้า เพราะเฮาเจื้อ เฮาศรัทธาว่าพระตถาคตโพธิ พระพุทธเจ้านั้นเป๋นผู้ตี้มี ตรัสรู้แล้วโดยพระปัญญาของพระองค์เอง เป๋นผู้ตี้สะอาดบริสุทธิ์ผ่องใส เสด็จไปดีแล้ว เรียกว่าตถาคตโพธิศรัทธา ศรัทธา อันนี้ก็คือศรัทธาข้อแรกนี้จ๋ำเป๋นตี้สุดในก๋านจะทำหื้อสัมปริยกัตถประโยชน์เนี่ยมันเกิดขึ้น ก็ต้องมีศรัทธาเป๋นเบื้องต้นก่อน เมื่อมีศรัทธาแล้วมันก็จะเริ่มต่อไปแหมก็คือต้องมีศีล ศีลสัมปทา เถิงพร้อมโดยก๋านฮักษาศีล พร้อมโดยศีลตังก๋ายเนาะ ก๋านฮักษากาย ฮักษาวาจา ฮักษาใจ๋หื้อเรียบร้อย บ่มีโต้ษ อธิบายว่าเป๋นผู้ตี้เว้นแล้วจากก๋านฆ่าสัตว์ เว้นแล้วจากก๋านลักทรัพย์ เว้นแล้วจากก๋านประพฤติผิดในกาม เว้นแล้วจากก๋านพูดเท็จ เว้นแล้วจากก๋านดื่มสุราเมรัย อันนี้เรียกว่าเป๋นผู้เถิงพร้อมโดยศีลสัมปทา ศรัทธา ศีลสัมปทามันก็หนุนเกื้อหนุนไปหาศรัทธาสัมปทา แล้วก็นำไปสู่จาคะสัมปทา ผู้ตี้ฮักษาศีลนี้มีความเมตตากรุณา อยากจะหื้อผู้อื่นมีความสุข ศรัทธา อยากจะหื้อผู้อื่นป๊นตุ๊กข์ อันนี้เรียกว่าเถิงพร้อมโดยก๋านบริจาคนะ จาคะสัมปทาเนี่ยเถิงจะเกิดขึ้นได้ ก๋านบริจาคอธิบายว่าบุคคลผู้มีใจ๋ปราศจากความตระหนี่ บ่ได้หวงแหนทรัพย์สินเงินคำ ความสะดวกสบายของตั๋วเองเนี่ย แบ่งปั๋นความสะดวกสบาย แบ่งปั๋นทรัพย์สินเงินคำของตั๋วเก่า ของกิ๋นของไว้ แบ่งใจ๊เตตานไปหื้อกับคนอื่นนี้ เรียกว่าเป๋นผู้ตี้มีตานอันต๋นบริจาคแล้ว ศรัทธา คนตี้บริจาคตานนี้เปิ้นบอกว่าเป๋นผู้ตี้มีฝ่ามืออันชุ่ม เพราะว่าก๋านหื้อตานนั้นควรแก่ก๋านฮับของผู้อื่น ยื่นยินดีในสิ่งตี้เฮาได้ทำแก่ผู้อื่น คนหื้อ ผู้ให้ย่อมเป๋นตี้ฮักของผู้ฮับ ศรัทธาญาติโยม คนเฮานั้นควรจะเป๋นทั้งผู้ให้และผู้ฮับ บางโอกาสนี้เฮาอาจจะหื้อเขาตี้เฮาสะดวกสบาย บางคนมีบ่เต้ากั๋น ศรัทธา บางพ่องนี่ โอ้ เปิ้นมีเงินมีทอง แต่เปิ้นบ่มีบ่ามีแฮง เออ เฮามีบ่ามีแฮง เฮาไปจ้วยเปิ้น แต่ละคนมันบ่เหมือนกั๋นนะ บางพ่องเถิงพร้อมโดยเรื่องนั้น บางพ่องเถิงพร้อมโดยเรื่องนี้ แต่ละคน คนใดเปิ้นขาดตรงไหน เฮาไปจ้วยเปิ้น เฮาแบ่งปั๋น ไปจ้วยเหลือเติมเติมกับเปิ้น อันนี้เรียกว่าเป๋นก๋านบริจาคเหมือนกั๋นเนาะ บริจาคแฮงก็ได้นะ ศรัทธา อย่างตี้อาตมาได้อู้ไปตะกี้ก็คือเรื่องปัญหาของญาติโยมตี้อาตมานับถือว่าเป๋นปี้เป๋นน้องเนี่ย เกิดภัยพิบัติ เกิดไฟไหม้ในทรัพย์สินของเปิ้น บ้านช่องห้องหอบ้านเฮือนเปิ้นถูกไฟไหม้ โอ้ ได้ฮับความลำบาก อาตมาภาพในฐานะเป๋นเปื้อนร่วมโลกคนนึ่งกับเปิ้น และเป๋นคนตี้ฮู้จักและก็ศรัทธาในตั๋วของโยมปี้ต้านนี้ ในความมานะภาคเพียรของเปิ้นก็ได้มาจ้วยดูแล มาหื้อก๋ำลังใจ๋ แล้วก็ได้เป๋นสะพานบุญหื้อกับศรัทธาญาติโยม ได้มาบริจาคจ้วยเหลือ บริจาคสัมปทาเนี่ยเนาะ ศรัทธาญาติโยมก็จะได้บุญไปกั๋นเล็กๆ น้อยๆ เฮาได้จ้วยกั๋นไป ศรัทธา เสือกับราชสีห์กับหนู เฮาบ่ฮู้ว่าวันใดมันจะได้ เฮาจะได้ใจ๊ประโยชน์แก่กั๋น บ่ใจ้ว่า โอ้ เสือ ราชสีห์นี้ โอ้ มีอำนาจ อาจจะฆ่าหนูเล่นบ่ได้ก็ได้ ศรัทธา จะเยียะก็ได้ แต่ราชสีห์ตั๋วนั้นเนี่ยบ่ฆ่าหนู แต่สุดท้ายหนูก็มาจ้วยราชสีห์ได้ในตี้สุด คนเฮาความสามารถก็ดี อะหยังก็ดี มันบ่เปียงกั๋นนะ ศรัทธา มันบ่พร้อมไปทุกอย่าง คนเฮาเปิ้นบอกว่ามันบ่ดีไปกู้อย่าง มันบ่เก่งไปกู้อย่าง บางครั้งบางทีเฮาเก่งเรื่องนึ่ง เปิ้นเก่งเรื่องนึ่ง สุดท้ายเอามาเปาะกั๋น มันทำเกิดประโยชน์กับสังคม เกิดประโยชน์กับก๋านพัฒนาประเทศชาติ เฮาก็ควรจะใจ๊ประโยชน์ตรงนั้นเนาะ ก๋านจ้วยเหลือซึ่งกั๋นและกั๋นเนี่ยเป๋นสิ่งจ๋ำเป๋นในสังคมโลกของเฮา ถ้าโลกของเฮานี้บ่มีก๋านจ้วยเหลือซึ่งกั๋นและกั๋นแล้ว ศรัทธา อี่ป้ออี่แม่ลองผ่อเต๊อะ ตี้ผ่านมาถ้าเฮาบ่มีป้อมีแม่จ้วยเหลือเฮา เฮาจะมีวันนี้ได้อย่างใด จะบ่มีครูบาอาจ๋ารย์จ้วยเหลือเฮา บ่มีปี้มีน้องจ้วยเหลือเกื้อกูลเฮา เฮาจะเติบโตมาเถิงวันนี้ เฒ่าแก่มาเถิงวันนี้ได้อย่างใด นับย้อนหลังไป เฮาต้องมีความเกี่ยวข้อง ได้รับก๋านจ้วยเหลือจากผู้อื่นมาส่วนนึ่ง แล้วเฮาเองก็ได้จ้วยเหลือผู้อื่นไปส่วนนึ่งเช่นเดียวกั๋นเนาะ มันจึงทำหื้อเฮามีชีวิตมาเถิงวันนี้ โดยความจ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋นนะ จาคะสัมปทา มนุษย์คนเฮาถ้าหวังประโยชน์ไปหน้า ก็ควรจะมีจาคะสัมปทา หรือว่าทานปารมีนี้ควรบำเพ็ญไปอยู่ใจ้ๆ แล้วอันสุดท้ายศรัทธา ปัญญาสัมปทานี้ก็คือ บุคคลผู้ถึงพร้อมโดยปัญญา ฮู้จักบาปบุญคุณโทษ บาปบุญคุณโทษ อันใดเป๋นบาป อันใดเป๋นกรรมดำ อันใดเป๋นสิ่งบ่ดี ทำแล้วเป๋นสิ่งตี้มัวหมองแก่จิตแก่ใจ๋ แก่ต๋นตั๋วของตั๋วเอง และคนในครอบครัว และคนของผู้อื่น ก็บ่ควรจะทำ เมื่อมีปัญญาแล้วก็พิจารณาหื้อหันสิ่งตี้เป๋นโทษ ก๋านละเมิดศีลเป๋นโทษ ก๋านทำกรรมดำเป๋นโทษ ก๋านฆ่าสัตว์ตัดชีวิตคือโต้ษ เฮาก็บ่ทำ ทำสิ่งตี้เป๋นประโยชน์ก็คือเมตตากรุณา หื้อมันเกิดขึ้นในจิตในใจ๋ สั่งสมไปเรื่อยๆ ฮู้จักอะหยังเป๋นประโยชน์ แล้วก็ฮู้จักอะหยังตี้บ่ใจ้ประโยชน์ อันนี้คือสิ่งตี้สำคัญศรัทธา ถ้าบ่มีปัญญาพินิจพิจารณา อะหยังเป๋นประโยชน์ อะหยังบ่เป๋นประโยชน์ เยียะอะหยังไปเรื่อยเปื่อย ศรัทธาลองกึ๊ดผ่อเต๊อะเนาะ ผลมันหยังเป๋นอย่างใด ต้องก๋านข้าวเนี่ย ต้องก๋านข้าวมากิ๋น ไปเซาะถั่วเซาะงามาหว่านมาปลูกในไฮ่ในนา มันจะเกิดเป๋นข้าวได้อย่างใด มันก็ต้องมีปัญญาพิจารณา อันใดเป๋นคุณ อันใดเป๋นโต้ษ ต้องฮู้จักอันหยังเป๋นประโยชน์ อะหยังบ่ใจ้ประโยชน์ สามสิ่งนี้คือสิ่งตี้มันเกี่ยวข้องกั๋นศรัทธา ถ้ามันบ่มีสามสิ่งนี้แล้วเนาะ ประโยชน์ในเบื้องหน้า ประโยชน์ในปายปากหน้า ในจาติหน้า มันจะเกิดกับเฮานั้นคงเป๋นไปบ่ได้ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ตังหลาย ตี้หวังประโยชน์ในปายปากหน้าเนาะ วันพูกก็ดี วันฮือก็ดี ตลอดเถิงสัมปรายภพไปหน้า ควรจะเตรียมเสบียงสำหรับตั๋ว ก็ขอหื้อต้านตังหลายได้ถึงพร้อมด้วยศรัทธาสัมปทา เป๋นผู้มีศรัทธา เจื้อว่ากรรม ก๋านกระทำของตั๋วเก่าเนี่ย ทำดีได้ดี ทำชั่วได้ชั่ว ศรัทธาในพระพุทธ ศรัทธาในพระธรรม ศรัทธาในพระสงฆ์ ศรัทธาในก๋านตรัสรู้ของพระพุทธเจ้า อันนี้เรียกว่าเป๋นผู้มีศรัทธา กัมมศรัทธา วิปากศรัทธาเนาะ ตถาคตศรัทธา อันนี้คือศรัทธาตี้ควรจะมีในมนุษย์คนเฮากู้คู่กู้คน ถ้าเฮาบ่มีศรัทธาในเรื่องหมู่นี้ ศรัทธา ประโยชน์ในปายภาคหน้าก็คงบ่เกิดขึ้นกับเฮา ศรัทธาจะมาก่อนความเจื้อ เจื้อในธรรมสิ่งตี้เป๋นกรรมและผลของกรรม คนทำดีก็ต้องได้ดี คนทำชั่วก็ต้องได้รับผลชั่ว จะไปเจื้ออย่างเขา โอ้ ทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป คนไหว้คนสาทั่วทั้งเมืองเนี่ย อันนั้นบ่ใจ้ของจริงศรัทธา เป๋นคติพจน์ เป๋นกำคมของคนตี้เป๋นคนพาลคนเขลา ถ้าเป๋นคนเป๋นบัณฑิต เป๋นศิษย์ของพระพุทธเจ้าต้องเจื้อว่าคนใดทำกรรมชั่วนี้ ได้รับความชั่วเป๋นผลตอบแทนแน่นอน บางคนบอกว่า โอ้ เปิ้นยังทำความชั่ว เปิ้นฆ่าสัตว์ตัดชีวิต ใยว่าเปิ้นร่ำเปิ้นรวยเอา รวยเอา ศรัทธาผ่อหื้อจบ ดูหนังนี่จะไปผ่อกั๋นต้นเรื่อง ไปผ่อก๋างเรื่อง ไปผ่อป๋ายเรื่องตวย คนตี้ทำบ่ดีมันจะเป๋นอย่างใดเนาะ ชีวิตของคนเฮาหลายๆ คน เฮาไปผ่อต๋อนตี้เปิ้นรุ่งเรือง บ่ไปผ่อต๋อนตี้เปิ้น สมมุติว่าเต๊อะใก้จะจากไปเนี่ย ศรัทธา บางคนตี้ฆ่าสัตว์ตัดชีวิตเนี่ย ต้องร้องโอดร้องโอยอย่างหมูอย่างอะหยังต่างๆ ตี้เขาได้ฆ่าได้ฟันเปิ้นมานั้น ศรัทธาบ่เจื้อก็ลองไปฟังในนิทานกั๋นเนาะ นายจันทสูกลิกเนี่ยฆ่าหมูอย่างทารุณโหดร้ายบ่ใจ้กา ฆ่าหมูบ่เหมือนใผ หมอนี่นะ เออ หมอนี่โตจะฆ่าเปิ้นเนี่ย เอาบุบตี๋เปิ้นนะ บุบหมู ตี๋หมูหื้อเนื้อมันนิ่ม หื้อเนื้อมันอ่อน ตี๋เปิ้น บุบเปิ้น แล้วก็เวลาล้างลำไส้หมูนี่บ่เยียะเหมือนใผวะ เอาหมูมัดปากหมู เอาเจื้อกมัดปาก ดึงขึ้นไป ตี๋นลอยจากพื้น มันก็อ้าปาก อ้าปากเอาน้ำฮ้อนเทลงไปในปากหมู ดูศรัทธา มันโหดกำบ่าโหด นายจันทสูกลิกนี่นะ คนฆ่าหมู นายจันทผู้ฆ่าหมู ถอกลงไป ในปากเปิ้น ตะ มันน้ำฮ้อนน่ะ ศรัทธา เฮากิ๋นน้ำอุ่นๆ นี่ยัง ตะ มันลวกปากเฮาเนาะ แต่อันนี้น้ำฮ้อนเดือดชะโบ๊ะชะโบ๊ะอ่ะ มันถอกลงไปในปากหมูนะ โต๊ะ มันก็ลวกไส้ลวกปุ๋ม มันก็สดออก ถังขี้ถังเยี่ยวออกไปตังก้นเปิ้นก่ะ เนาะ มัดคอเปิ้นห้อยแหมอะ เอาจ๋นน้ำออกมาใส จ๋นบ่มีหยังอยู่ตังใน ศรัทธาดู แล้วหมูมันจะทนพิษบาดแผล ทนความฮ้อนได้อย่างใด มันก็ลวดต๋ายไป แล้วก็มันเอาเหล็กเนี่ย เหล็กแหลมนี่แตงไปคอเปิ้นน่ะ เพื่อจะหื้อเลือดมันตกลงมา เอาเลือดมา อย่างบ้านเฮานี่ลาบเลือดเนาะ ลู่เลือดนี่เนาะ ลู่หมูนี่นะ เออ นะ ศรัทธาลองกึ๊ดผ่อนะ มันชีวิตสัตว์เนี่ย บางครั้งเปิ้นก็ฮักชีวิตทุกสรรพสิ่ง ฮักชีวิตของตั๋วเก่า สัตว์ก็เหมือนคน คนก็เหมือนสัตว์ ฮักชีวิตของตั๋วเก่า เมื่อมีใผชอบความก๋านทารุณโหดร้ายรุนแรง อย่างเฮานี่ใผมาบุบมาตี๋เฮาโขดเฮาเกลียดอย่างนี้กะ แต่เฮาบุบตี๋สัตว์แล้วเปิ้นก็เจ็บก็ปวด แต่คนบ่กึ๊ดอย่างอั้นนะ มันเป๋นสัตว์เลี้ยงโลกว่ะ เออ เยียะเปิ้นฆ่าเปิ้น เอา สุดท้ายนายจันทสุกลิกก่อนจะต๋าย ศรัทธา อันภิกษุเปิ้นไปเดินบิณฑบาตก๋ายบ้านหั้นไป ได้ยินเสียงฮ้องโหยหวน เสียงหมูชัดๆ นักศรัทธา โอ้ย อี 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 ว่ะ 7 วันผ่านไป ว่า โอ้ นายจันทสุกลิกนี่หยังมาโหดร้ายแต๊ว่า ทรมานหมูมาเป๋น 7 วันแล้วนะ มาเล่ากั๋นโซๆ ซาวๆ ตี้พระวิหารเชตวัน พระพุทธองค์เดินสวนมาฟังเข้าใส่ บอก โอ้ ภิกษุตังหลาย เต๊อะอู้หยังกั๋น เล่าหื้อฟังว่า ผมอู้เถิงเรื่องนายนั้นน่ะ ต้าน พระองค์ นายจันทสุกลิกนั้นนะ มันหยังมาโหดแต๊ว่า มันถ้าจะมัดหมูฆ่าหมูนะ มัดหมูฮ้องอี๊ดอี๊ดอี๊ดเนี่ย 7 วันมาแล้วครับ ผมก๋ายไปหั้นอี้ว่ะ ได้ยินเสียงฮ้องทรมานอินดูหมูละอี้ว่ะ พระพุทธองค์ก็ตรัสแก่ภิกษุตังหลาย ภิกษุตังหลาย เต๊อะเข้าใจ๋ผิดแล้ว อันนั้นบ่ใจ้เสียงหมูแล้วนั่น เป๋นเสียงนายจันทสุกลิกนะว่ะ เขาได้เสวยวิบากตี้เขาได้ทำกับหมูในจาตินี้ วิบากตี้เกยเอาน้ำฮ้อนลวกปากหมูนั้น บ่าเดี่ยวนี้ นายจันทสุกลิกก๋านโคะก๋านโข่งอย่างหมู แล้วก็ปากสุกปากลวกปากมัน ถ่ายถังขี้ถังเยี่ยว อี้ว่ะ ศรัทธา ก๋านอยู่เต๋มบ้านนั้นน่ะ แล้ววันนี้วันตี้ 7 เขาจะได้จากไป วันตี้ 8 ภิกษุตังหลาย ไปบิณฑบาตดับปิงแล้ว ศรัทธา ต๋ายแต๊หื้อ ภิกษุตังหลายก็มาเล่าขวัญต่อแหมว่า โอ้ มาอู้กั๋นต่อ บ่ใจ้เล่าขวัญ มาอู้กั๋นต่อวันตี้ 8 ว่า โอ้ นายจันทสุกลิกต๋อนมีชีวิตอยู่นี่ฆ่าหมูตลอด ขายหมูตลอด แล้วก็ทารุณโหดร้ายกับสัตว์อย่างอี้ เขาจะไปเกิดตี้ไหนอี้วะ พระพุทธองค์ก็ตรัสว่า ภิกษุตังหลาย เต๊อะบ่ต้องสงสัยหรอก นรกคือเบื้องหน้าของนายจันทสุกลิก ณ บัดนี้ เขาเสวยวิบากกรรมอยู่ในหม้อนรก ถูกจ่ายมพิบาลนั้นเอาน้ำฮ้อนลวกปากลวกไส้อยู่ปุ้นน่ะวะ ต๋ายแล้วฟื้น ต๋ายแล้วฟื้นอยู่ลุ่มหม้อนรกปุ้นน่ะ มืดตันติ๊กอยู่ปุ้นน่ะ ไฟลุกตะลั่นตะลั่นอยู่ปุ้น ปุ้นน่ะ เผาผลาญร่างก๋ายของมันอยู่ตลอดว่า อันเนี้ยศรัทธา ถ้าเฮาบ่เจื้อกรรมและวิบากผลของกรรมนี้ เฮาก็จะสร้างประโยชน์ในไปหน้าบ่ได้ มนุษย์คนเฮาทุกคน ศรัทธาญาติโยม มีกรรมของตน มีกรรมเป๋นแดนเกิด มีกรรมเป๋นตี้กำเนิด มีกรรมเป๋นตี้ไปทั้งสิ้น เฮาต้องระมัดระวัง จะไปเยียะ จะไปทำ จะไปสร้างกรรมตี้บ่ดี โอวาทปาติโมกข์เนาะ โอวาทครั้งสุดท้ายของพระพุทธเจ้าก่อนจะเสด็จดับขันธปรินิพพาน กำสั่งครั้งสุดท้ายสำคัญตี้สุดนะศรัทธา จ๋นปอบ่มีเสียงแล้วนะ กำสั่งครั้งสุดท้ายเนี่ย ปัจฉิมโอวาทเนี่ย ปัจฉิมโอวาทของพระพุทธเจ้าเนี่ย สำคัญมากๆ เลยตี้สั่งกับสาวกตังหลายไว้ ศรัทธาญาติโยม กำอู้อย่างป้อแม่ของเฮาเนาะ โอ้ กะงอบกะงอบเปิ้นจะจากไปเนี่ย ครั้งสุดท้าย กำอู้ครั้งสุดท้ายเนี่ย เป๋นกำอู้ตี้เฮาควรจะจดจ๋ำ เพราะอะหยัง เป๋นกำอู้ตี้มันมีแฮงเหลือน้อยน่ะ เปิ้นจะต้องอู้เถิงสิ่งตี้สำคัญตี้สุดเนาะ ตี้เปิ้นอยากจะฝากไว้ ฝากไว้กับพุทธศาสนิกชน กับคนตังหลาย กับคนตังหลายเนี่ย ปัจฉิมโอวาทของพระพุทธเจ้านั้น พระองค์ทรงตรัสว่า ดูก่อนภิกษุตังหลาย อันว่าสังขารตังหลายย่อมมีความเสื่อมสลายไปเป๋นธรรมดา ต้านตังหลายจงยังกิจตังปวงอันเป๋นประโยชน์แก่ต๋น และประโยชน์แก่ผู้อื่นหื้อบริบูรณ์ หื้อบริบูรณ์นะศรัทธา ยังกิจตี้เป๋นประโยชน์แก่ต๋น และแก่ของผู้อื่นหื้อบริบูรณ์ โดยความบ่ประมาทเถิด อันนี้คือคำเสียงสั่งเสียครั้งสุดท้าย บ่ประมาทไหนๆ ศรัทธา ก็กลับไปดูตี้โอวาทปาติโมกข์ เธอตังหลาย จงละกรรม กรรมดำ คือก๋านทำความชั่วอกุศลกรรมตังหลาย จงสั่งสมกรรมขาว ก็คือกรรมอันเป๋นกุศล กุศลกรรมบถ 10 ประก๋านศรัทธา กรรมกุศลอันเป๋นกุศลตังก๋ายตังวาจ๋าตังใจ๋ กรรมดำก็เช่นเดียวกั๋น อกุศลตังก๋ายตังวาจ๋าใจ๋ บ่ทำ ทำแต่กรรมขาว กรรมตี้เป๋นประโยชน์เป๋นกุศลกับต๋นกับตั๋ว และสุดท้าย สจิตตปริโยทปนัง เธอตังหลายจงชำระจิตใจ๋หื้อสะอาดผ่องใสอยู่เนืองๆ จ๋นเข้าสู่นิพพานกั๋นกู้คู่กู้คน อันนี้คือคำสั่ง คือโอวาทของพระพุทธเจ้า แล้วมาปัจฉิมโอวาทวาจ๋าครั้งสุดท้ายเนี่ย สำคัญนักแก่เน่อศรัทธา ต้านตังหลายจงตั้ง สังขารตังหลายนี้มีความเสื่อมไปเป๋นธรรมดา เมื่อเกิดขึ้นแล้วก็ตั้งอยู่แล้วก็จะดับไป เธอตังหลายจงตั้งตั๋วอยู่ในความบ่ประมาทเถิดเนี่ย ความบ่ประมาทนี้มันกิ๋นครอบคลุมไปหมดนะศรัทธา บ่ประมาทในก๋านทำคุณงามความดี บ่ประมาทในวันเวลาตี้เฮามีอยู่ ไปประมาทสักเม็ดนะ ไปกึ๊ดว่าบ่าเดี่ยวนี้ 40 อยู่ ไปกึ๊ดว่าบ่าเดี่ยว 60 อยู่ ก็เดี๋ยวก็จะ 80 ก็เดี๋ยวก็จะ 100 นะ เฮาจะมีวันเวลาไปบ่ได้บ่ฮู้ เปิ้นตึงบอกว่าเฮาบ่ฮู้ตี้มา ตี้เฮามานั้น เฮาจากตี้ใดมาบ่ฮู้ บางพ่องก็ลุกสวรรค์มา บางพ่องก็ป๊นจากเดรัจฉานมาเกิดเป๋นมนุษย์เนี่ย เฮาบ่มีญาณพิเศษตี้จะฮู้อดีต อนาคตและปัจจุบันของเฮา ว่าอะหยังจะเกิดขึ้นในก๋านอดีตตี้ผ่านมา เฮามาจากไหน ก๋านอนาคตเฮาจะไปไหน จะไปวันใด บ่มีใผฮู้สักคน นอกจากตถาคตญาณเต้าอั้น นอกจากพระพุทธเจ้าเต้าอั้นตี้จะฮู้ได้ ศรัทธาญาติโยม เพราะฉะนั้นเนี่ย เฮาต้องบ่ประมาท บ่ประมาทในก๋านสร้างคุณงามความดี ไปหล่ำไปหลง ไปหล่ำอายุบ่อี้แล้ว โอ้ ไปหล่ำฆ่าสัตว์ตัดชีวิต ไปหล่ำสร้างสิ่งตี้บ่ดี ไปหล่ำทำสิ่งตี้บ่ดีกับต๋นกับตั๋วของตั๋วเก่า ไปหล่ำนินทาเขาก็บ่ดีนะศรัทธา จะไปเยียะนะ บางพ่องนี่ อู้ อู้เรื่องดีๆ คนอื่นตึงบ่ได้ กองนั่งตวยกั๋นนะ อีนี่มึงฮู้ก่อ ถ้ามึงฮู้ก่อแสดงว่าบ่ดีแล้ว ขึ้นต้นบ่ดีแล้วนะ เล่าขวัญคนนั้น เล่าขวัญคน อันนี้เป๋นกรรมตี้บ่ดีเนาะศรัทธา เป๋นกรรมตางก๋ายตี้บ่ดี ตางวาจ๋าตี้บ่ดี ตางใจ๋ตี้บ่ดี ใจ๋มีอคติต่อคนนั้นคนนี้ ถ้าเฮาอู้เถิงคนอื่นด้วยอคติ ศรัทธาญาติโยม แสดงว่าเฮาเป๋นคนตี้จิตใจ๋บ่ปกตินะ แต่ถ้าว่า โอ้ เฮาอู้เถิงคนนั้นคนนี้ โอ้ อันอี่แม่เหย พ่อคนนั้นคนนี้เนาะ เปิ้นเป๋นคนดีต๊ะ เปิ้นไปวัดไปวา เปิ้นชอบทำบุญ ห่อคน หันคนตกตุ๊กข์ได้ยาก เปิ้นชอบจ้วยเหลือ เปิ้นฮักหมาฮักแมว เปิ้นจ้วยเหลือสรรพสิ่งตังหลาย ถ้าอู้กั๋นเถิงในสิ่งตี้ดีๆ มองกั๋นในสิ่งตี้ดีๆ จิตใจ๋ของคนตี้มองในแง่ดี มันก็ดีตั้งแต่กึ๊ด ตั้งแต่กึ๊ดแล้วศรัทธา เมื่อเปล่งวาจ๋าออกไป กำอู้ตี้ออกไปก็เป๋นกำอู้ตี้ประกอบไปโดยเมตตากรุณามุทิตา เป๋นปิยวาจ๋าลูก เวลาอู้หยังไปก็ โอ้ คนฟังก็สำบายใจ๋ บ่ใจ้ปะหน้ากั๋นแล้วก็เอาเขาขวัญคนนั้นมาเล่า เอาขวัญคนนี้มาเล่า คนตังหลายเปิ้นว่าบ่าเดี่ยวนี้ถ้าอยู่กั๋นสามสี่คนนะ ถ้าจะไป ไปพร้อมกั๋นเน่อวะ อย่างใดอ่ะ บ่ได้ เฮาไปก่อน มันเล่าขวัญเฮาตวยก้น มีแต๊นะศรัทธา อันไปนั่งอู้กั๋นในงานศพนี่นะ ลองผ่อเต๊อะศรัทธา มันจะนั่งอู้กั๋นสี่ห้าคนนี่นะ อู้เรื่องคนนั้นเรื่องคนนี้นะ โซ่โซ่กั๋นนี่นะ โซ่เศร้ากั๋น พอลุกไป ถ้าหมอนั้นลุกไปกำเดียวนะ มีคนเล่าขวัญตวยก้นอ่ะ คนเล่าขวัญ อู้เถิงคนอื่น ว่าคนอื่นดีเหีย ตั๋วบ่ผ่อตั๋วเก่า ศรัทธาว่ามีก็มี เกยได้ยินก่อ เพราะฉะนั้นก๋านเล่าขวัญคนอื่นนี่บ่ดีนะ เป๋นกายกรรมตี้บ่ดี เป๋นวจีกรรมตี้บ่ดี บ่ควรเยียะ บ่ควรทำ ควรจะอู้กั๋นเถิงสิ่งตี้ดี ควรจะจ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋น เอาละศรัทธา ต๋ายชั่วโมงแล้ว ต๋อนนี้เวลาเต้าใด 16 นาฬิกา 40 นาที เหลือเวลาแหมประมาณ 20 นาที ก็ขอเอาข่าวสารงานบุญเนาะ มาบอกกล่าวแตนครูบาอาจ๋ารย์จิม จะมีก๋านเข้าปริวาสกรรมตี้วัดสันขยอมเนาะ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในวันตี้ 8 นี้นะ เป๋นลุกขมูลกรรมเนาะ โสสานกรรม ตี้ป่าจ๊าของวัดสันขยอมเนาะ ป่าจ๊าจื้อหยังฮู้ อาตมาจ๋ำบ่ได้ แต่ว่าเป๋นศรัทธาวัดสันขยอม ต้านอาจ๋ารย์แจ้ง ครูบาอาจ๋ารย์ของอาตมาอีกรูปนึ่งเหมือนกั๋น เปิ้นจัดกิจกรรมนี้ อาตมาก็ได้ฮับนิมนต์หื้อไปจ้วยก๋านจ้วยงาน เปิ้นก็จะไปวันตี้ 9 ปู้นนะศรัทธา เพราะว่าวันตี้ 7 ตี้ 8 จะไปงานพระราชทานเพลิงศพของหลวงป้อเจ้าคณะอำเภอวังเหนือ ก็จะมีวันนี้เนาะ ต้านหลวงป้อเจ้าคณะภาค หลวงป้อเจ้าคณะภาค 6 ได้เดินตางมาตี้วังเหนือเนาะ ต้าน ผอ. วิทยาลัยสงฆ์นครลำปาง ไปต้อนฮับเปิ้นเนาะ ไปต้อนฮับเปิ้น แล้วก็วันตี้ 8 วันพระราชทานเพลิงศพ เปิ้นทำพิธีมาตั้งแต่วันตี้ 2 เนาะศรัทธา แล้วก็วันตี้ 8 นี้ก็จะเป๋นวันสุดท้ายตี้จะทำก๋านพระราชทานเพลิงศพ ครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ก็ได้ฝากประชาสัมพันธ์บอกกล่าวข่าวบุญนี้หื้อกับศรัทธาต้านเจ้าตังหลาย ตี้ฟังรายก๋านอยู่ตี้ลำปางก็ดี อยู่ตี้เจียงใหม่ ละปูน แป้ น่าน แม่ขะจาน เจียงฮาย เวียงป่าเป้า ตังปุ้นตังสดไปเมืองฝาง ปี้น้องแม่แจ่มอะหยังตี้ต่างๆ ก็ดี อยากจะร่วมบุญตวยครูบาอาจ๋ารย์เนาะ ศรัทธาญาติโยมก็แจ้งกับครูบาอาจ๋ารย์ในพื้นตี้ของต้านตี้ต้านฮู้จักนะ หรือว่าใผตี้ฮู้จักอาตมา หรือว่าต้านอาจ๋ารย์พระมหานพดล ถ้ามีเลขตี้บัญชีเปิ้นก็โอนไปหื้อเปิ้นก็ได้ อาจจะฝากซองปัจจัยมาก็แล้วแต่สุดแต่ก๋ำลังศรัทธาของศรัทธาญาติโยม หรือว่าถ้าสามารถเดินตางมาได้ก็ยินดีเนาะ เดินตางมาร่วมก๋านร่วมงานกั๋น หลวงป้อเปิ้นเป๋นผู้ตี้สร้างคุณประโยชน์หื้อกับคณะสงฆ์อำเภอวังเหนือ คณะสงฆ์จังหวัดลำปาง ตลอดเถิงสังฆมณฑลนี้ เป๋นอย่างยิ่ง เป๋นอย่างสูง เป๋นเจ้าคณะปกครองระดับสูงของอำเภอวังเหนือ เป๋น ผอ. ผู้อำนวยก๋านโรงเรียนปริยัติสามัญของวัดบ้านใหม่ตวย เป๋นพระสงฆ์นักพัฒนาศรัทธา ได้ก่อร่างสร้างแป๋งศาสนสถาน บำรุงพระศาสนาในหลายด้าน ตลอดเถิงส่งเสริมลูกศิษย์ลูกหาหื้อมีความฮู้ หื้อมีก๋านศึกษา ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ก็ถือว่าเป๋นลูกศิษย์ลูกหาของต้านตวยเหมือนกั๋น ศรัทธาญาติโยมใผจะไปร่วมบุญก็เจริญปอน วันนี้วันตี้ 5 เนาะ ไปฟังสวดตวยกั๋นก็ได้ 5 6 7 8 ปี้น้องตางวังเหนือจะไปลืมเนาะ ไปร่วมกั๋น ไปร่วมหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ 5 6 7 8 วันตี้ 8 วันสุดท้ายแล้วนะ วันตี้ 8 วันสุดท้าย อาตมาภาพและก็ครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมจะเดินตางไปร่วมตวย ต้านพระครูอภิวัฒน์หันว่าจะไปเถิง 7 8 9 อี้นะ โยมแม่แจ้งมา ก็บ่ฮู้ว่าจะไปตี้วังเหนือหรือว่าตี้อื่นตวย 6 7 8 9 ก็ครูบาอาจ๋ารย์เปิ้นเชื่อมสัมพันธ์เถิงกั๋นเนาะ เปิ้นได้ฮู้จักกั๋น แล้วก็เป๋นสหายธรรม เป๋นนักพัฒนา นักเผยแผ่ตวยกั๋น เปิ้นก็จะไปร่วมด้วยจ้วยกั๋น ดูแลซึ่งกั๋นและกั๋น แล้วอีกงานนึ่งเนาะ ฝากประชาสัมพันธ์งานของวิทยาลัยสงฆ์นครลำปาง ศรัทธา เปิ้นจะมีก๋านเข้าปริวาสกรรม เป๋นหลักสูตรตี้นักศึกษาวิทยาลัยสงฆ์นครลำปางจะต้องมีก๋านปฏิบัติธรรม ปี๋นึ่งพระสงฆ์นี้ต้อง 10 วันนะศรัทธา ส่วนฆราวาสญาติโยมก็ต้องครบชั่วโมงของเปิ้น ตี้ไปเรียนสมทบตี้ มจร วิทยาลัยสงฆ์นครลำปาง เป๋นหลักสูตรบังคับศรัทธา ต้องมีก๋านปฏิบัติธรรม แล้วก็ต้องมีรูปแบบตี้ชัดเจน เป๋นหลักสูตรของเปิ้นเนาะ ปี๋นี้มีก๋านจัดเข้าปริวาสกรรมวันตี้ 19 เถิง 28 อาตมาภาพเองนั้น ถ้าบ่ติดหยังจะไปนอนตวยเปิ้น ปุ้นน่ะศรัทธา จะไปปักกลดปักเต็นท์อยู่ตวยครูบาอาจ๋ารย์ ไปจ้วยงานของเปิ้น เพราะอาตมาถือว่าวิทยาลัยสงฆ์นครลำปางเป๋นของพระสงฆ์ของนครลำปางของเฮาตี้จะต้องร่วมด้วยจ้วยกั๋น พัฒนาทำหื้อดียิ่งขึ้น ทำหื้อดียิ่งขึ้น เพื่อประโยชน์แก่พระสงฆ์ของจังหวัดลำปาง งานตั้งธรรมหลวงปี๋นี้คึกคักโดยศรัทธาญาติโยมตี้ไปร่วมบุญกั๋นเนาะ ปี๋นี้งานปริวาสกรรมของวิทยาลัยสงฆ์นครลำปาง อาตมาภาพขอประกาศเรียนเชิญเจริญพรเจิญจวนศรัทธาญาติโยมปี้น้อง 106.50 เมกะเฮิรตซ์ จังหวัดลำปางของเฮา อำเภอห้างฉัตร อำเภอเกาะคา อำเภอแม่เมาะ อำเภอสบปราบ อำเภอเสริมงาม อำเภอแม่ทะ อำเภอเมืองปาน แจ้ห่ม วังเหนือ มาจ้วยเหลือกั๋นเนาะ มาจ้วยเหลือกั๋น แม่พริกเถิน สบปราบ เสริมงามเนาะ ได้ยินได้ฟังแล้ว ศรัทธาญาติโยมมาร่วมบุญตวยกั๋นตี้วิทยาลัยสงฆ์นครลำปาง ตี้เกาะคาเนาะ ตรงข้ามอนุสาวรีย์สมเด็จพระนเรศวรมหาราช หาบ่ยาก ถนนซุปเปอร์ หลังบ่เล็กบ่เล่น ศรัทธากว้างขวาง ไปร่วมบุญตวยกั๋นตั้งแต่วันตี้ 19 เถิงวันตี้ 28 เปิ้นประกาศหื้อญาติโยมได้ไปเป๋นเจ้าภาพภัตตาหารร่วมกั๋น ภัตตาหารเพลแต่ละมื้อเนาะ ตั้งแต่วันตี้ 19 เถิง 28 ภัตตาหารเพลมื้อละ 10,000 พระสงฆ์ 99 รูป ศรัทธา 100 กว่ารูปอีกเต๊อะนะ แล้วก็อาหารภัตตาหารเจ๊าจังหันนั้นมื้อละ 3,000 น้ำปานะ ตลอดเถิงกาแฟน้ำชาอะหยังต่างๆ วันละ 5,000 รวมแล้ววันนึ่ง 18,000 ต๋อนนี้อาตมาภาพได้เป๋นเจ้าภาพอย่างเดียวอยู่เนาะ ศรัทธา วันตี้ 28 อาตมาเป๋นเจ้าภาพภัตตาหารถวายเพล ต๋อนนี้มีศรัทธาอี่ป้ออี่แม่ฮ้ายฮอมมา แต่ว่าอาตมายังบ่ได้จดจื้อลงในสมุดกำเตื้อ ฉะนั้นก็จะยกยอดไปประกาศในวันอื่นๆ เพราะมีเวลาแหมหลายวันอยู่ตี้จะประกาศหื้อได้ฮับทราบเนาะ แต่ต๋อนนี้ก็อนุโมทนาบุญกับอี่ป้ออี่แม่ตังหลาย แสดงความประสงค์ตี้จะร่วมบุญมา ร่วมบุญกั๋นเป๋นเจ้าภาพภัตตาหารแด่พระสงฆ์ตี้เข้าปริวาสกรรมตี้วิทยาลัยสงฆ์นครลำปาง เอ้า ย่ำซาวเลย ศรัทธาญาติโยม ต๋อนนี้เวลาเต้าใด โอ้ เลยมา 2 นาที 16 นาฬิกา 47 นาที ต๋อนนี้เปิดโอกาสหื้อศรัทธาญาติโยมได้โทรเข้ามาหื้อก๋ำลังใจ๋ โทรเข้ามาอู้มาเอ่ยกั๋น แสดงความคิดเห็นในสิ่งตี้อาตมาภาพได้อู้ได้จ๋าไป พร้อมแล้วโทรเลย 0808844173 ใผโทรมาก่อนจะหื้อรางวัล โทรมาเลย 0808844173 เน่อ ศรัทธาตังหลาย พร้อมแล้วโทรเข้ามา ก็ขอบคุณครับทุกสถานีตี้ฮับสัญญาณไปในขณะนี้เนาะ สถานี 104.50 เมกะเฮิรตซ์ วัดฝายหิน แล้วก็วัดห้วยตองสัก ครูบาอาจ๋ารย์หลวงป้อตี้เมืองฝาง ต้านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง ปี้น้องเมืองฝางก็ฟังชัดเจนดี อี่แม่โทรมาตะกี้แล้ว ปี้น้องมนต์เสียงธรรมจากม่อนแจ่มแม่แจ่มเนาะ ตังลำปางก็ตี้ 106.50 เมกะเฮิรตซ์ โอ้ ปี้น้องเมืองฝาง อี่ป้อ ป้อน้อยบุญปั๋น มโนคร เจริญปอนป้อ ครับ ต้านมหาครับ เจริญปอน โอ้ อย่างพิธีกรในหนังแต๊ ฮะ วันนี้อู้ฮ้าวกะ เนียนแน่กะ โอ้ ฟังบ่ค่อยตันอะ โอ้ ตุ๊ลุงไปไหนครับ ตุ๊ลุงอะ หายไปหลายวันแล้วนี่ อันตุ๊ลุงเปิ้นอันนี้นะ อี่ป้อ ตุ๊ลุงไปเข้าอันงานปริวาส ช่วงนี้งานปริวาสมีหลายแห่ง เปิ้นก็ โอ้ ก็นึกว่าบ่สบาย บ่ได้ยินข่าวว่าจะได้สักอย่าง บ่บอกว่าจะไปเข้าปริวาส ก็บ่บอก เขานึกว่าบ่สบาย ก็เลยถามหา บ่เป๋นหยังนะ เปิ้นถนอมเสียงไว้งานปริวาสปู้นน่ะ โอ้ย ดีละ โอ้ย ดีใจ๋ละ สบายใจ๋ละ สาธุ สาธุ แต่เจ๊าก็หื้อเฮาเข้าใจ๋ ต้านมหาเป๋นก๋ำลังใจ๋หื้อเน่อ โฆษกเสียงทอง โฆษกเสียงทอง สาธุ สาธุนะ ขอบคุณอี่ป้อ วันนี้มีแฮงหน่อย ขอบคุณเน่อ วันนี้อยู่เพ่นะ อี่ป้ออยู่ตี้อ่างทอง เจริญปอน โยมแม่บัวผัด กุหลานต้นซ่าน เมืองฝาง ฟังอยู่เน่อ ฟังแต่เจ๊าแล้วเน่อ มาหาเน่อ โอ้ เจ้า อี่แม่อยู่บ้านก็ว่าอยู่สวน เออ อยู่บ้านเจ้า อยู่บ้าน วันนี้ห่อข้าวต้มขนม ห่อ โอ้ ขนมจ๊อก ข้าวหนมจ๊อกแหละ วันพูก วันพูก วันพระใหญ่เนาะแม่เนาะ โอ้ เออ เจ้าแม่ เจ้า ก๋ำลังใจ๋ละ แต่เน่อ เจ้าแม่ สาธุ 2 ทุ่มก็เดิน 2 ทุ่ม เจ้า เอาละแม่ 2 ทุ่มจะเดินทางกลับแล้วเน่อ โยมแม่เน่อ เจริญปอน 6178 ครับ ไปเดี๋ยวนี้ เดินทางวันนี้ อ๋อ เดินทางวันนี้ ท่านอาจารย์ เราถึงประมาณทุ่มนึง ออกเดินทาง 2 ทุ่มก็น่าจะถึงตี้ลำปางประมาณสักตี 4 นะ ตี 3 ตี 4 โอ้ย ลำปางนี่มันแค่นี้เองอะ ไม่ นี่อยู่อ่างทองน่ะ อ่างทองก็ตกประมาณตี 2 ตี 3 นั่นแหละ เออ จ้ะ จ้ะ จากอ่างทองไปลำปาง ตี 2 ตี 3 ไปเลย จ้า สาธุครับตุ๊ลุง มากันครับ ครับ ถวายความเคารพ โอ้ เป๋นก๋ำลังใจ๋หื้อตลอดมาตุ๊ลุงกิจเนาะ ก็ฝากประชาสัมพันธ์นะ งานวิทยาลัยสงฆ์นครลำปาง ปี้น้องลำปางกั๋น ต๋อนนี้ฟังอยู่ก่อลำปาง อ่ะ ขอเสียงลำปางลูก โอ้ ลำปางเนี่ย ได้เวลานี้บ่ฟังกั๋นนี่ ลำปาง ลำปาง ขจาย ขจาย อ้าว แม่น้อยอุตุดีอยู่ตี้ไหน ตังเวียงหนองล่องลอ เวียงหนองล่องลอ ไปตังใดกั๋นแล้วเนาะ โทรเข้ามา โทรเข้ามา ปี้น้องตังลำปางใผฟังอยู่ ตะกี้โยมแม่สมใจ๋ฟังตังใดน่ะ แต่ว่าลำปางนี่ดับปิ้งเนาะ สู้เมืองฝางบ่ได้น่ะ เจริญปอน โยมแม่สุแก้ว คำอ้วน ศรีโพธาราม กราบนมัสการเจ้าแม่ ปออันท่าน ลืมไป อัน บ้านท่านอยู่ไหนน่ะ อยู่อ่างทองแม่ โอ้ ซื้อขนมมาตวยเน้อ อ่างทอง อ๋อ แม่จะเอาขนมหยัง ข้าวแคบกะ อันท่าน อันแม่ฮอมมาท่าน 300 เน้อ อี่แม่ฮอมหยัง ฮอมตี้อันท่านจะเลี้ยงโรงทาน อ๋อ แม่ฮอมเลี้ยงโรงทานล่ะ เจ้า โรงทาน โรงทาน 300 เจ้า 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 แม่สุแก้ว เจ้า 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 อนุโมทนาบุญ ขอบคุณอี่แม่เด้อ เจ้า จ้า บุญฮักษาแม่ สาธุ สาธุ เจ้า สาธุเจ้า แม่สุแก้ว คำอ้วน อย่างนึ่งสารภีเนาะ ร่วมบุญวะ ร่วมบุญอันเป๋นเจ้าภาพโรงตานตี้ มจร อาตมารับผิดชอบอาหารหื้อเปิ้น เป๋นอาหารเพล ศรัทธาญาติโยม 10,000 บาทเนาะ ตี้วิทยาลัยสงฆ์นครลำปาง ศรัทธาใผจะร่วมบุญตวยอาตมาก็เจริญ เรียนเชิญเจริญปอนเนาะ คุณบุญเรือง ชัยเงิน กำลังรับชมอยู่ คุณชิดชดาจากตังสันทรายเนาะ สันทรายก็กำลังรับชมอยู่ ป้าเหมือดสันทรายเนาะ น้องสาว ป้าเหมือดสันทรายก็รับฟังอยู่ เอ๊ะ ตังลำปางดับปิ้งอะ ลำปางนี้ได้ฟังอยู่ในขณะนี้ก็บ่ล่างบ่ได้ลิงก์สัญญาณไปลำปางกะ ลำปางอย่าได้ดับปิ้งนี่ ต๋อนนี้กี่โมงเนี่ย 16:52 แล้ว โอ้ ฟังเสียงลำปางผ่อลอ ลำปางบ่ได้ยินกะ บ่มีกะ บ่ออกอากาศกะวันนี้ ขอเช็คลำปางกำเนิดศรัทธาอย่างใดดับปิ้ง ปกติลำปางจะลู่กั๋นโทรนะ แต่วันนี้บ่ได้ยินเสียงเฮ้ย เอา อย่างใด อย่างใด อู้เรื่องวิทยาลัยสงฆ์ลำปางบ่ออกอากาศแล้วกะ วันนี้ความจริงจะเป๋น ไอ้ช่วงชั่วโมงหลังนี้จะเป๋นของท่านพระครูสิริธรรมบัณฑิตนะ ปกติก็ลำปางจะลิงก์สัญญาณอยู่ ขอฟังเสียงลำปางกำลู หายชิป ดับปิ้ง ดับแป้ง ปี้น้องก็ขอบคุณนะ ทุกสถานีตี้ลิงก์สัญญาณ องคโล่งในเวียงเจียงใหม่ ก็ฟังจากวัดฝายหินเนาะ ฟังจากวัดฝายหิน วันนี้เอาอันเจ้าหน้าตี้สถานีวิทยุฝายหินมาตวยเนาะ ปี้หนานทินเปิ้นมาขับรถหื้อเนาะ โอ้ ลำปางเปิงตี้เต๊อะ เปิดเพลงอยู่ติ๊ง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  มันจะไปได้ยินยังอ่ะ โอ้ ลำปางเป๋นอย่างใดไปมา บ่ได้เกาะสัญญาณกะ ลำปางบ่ได้ลิงก์สัญญาณไปดู โอ้ เสียโอกาสเสียเวลาไปเลย เปิดเพลงแตะแหลงแต๊งๆ เนี่ยวะ ลูกแอมบ่ได้ลิงก์สัญญาณไป บ่ฮู้จะเยียะหยังอยู่ บ่ได้มอนิเตอร์กา โอ้ เนาะ เฮามาฟังบ่ลูนเพ่เลย บ่ฮู้นะ ก็มีแต่เมืองฝาง มีแต่หยังเปิ้นโทรมา ก็ว่าอย่างใดลำปางบ่โทรเอี้ย ก๋ายเป๋นว่าเปิ้นบ่ได้เปิดหื้อสักกำวะ เอาไปเปิดเพลงก็หล่องต้องแต้งเสียเวลาไปบ่ได้ศรัทธา บางครั้งลูกๆ ตี้อันดูแลเรื่องสถานีอาจจะมีกิจกรรมอื่นอยู่เนาะ บ่ได้ลิงก์สัญญาณหื้อสักกำเอกอะ ลองฟังดูว่าสัญญาณลำปางเป๋นอะหยัง สถานีลุกาเอกอะ วันนี้วันพฤหัสเนาะ สัญญาณลำปางบ่ออก ขอเช็คกำเน้อศรัทธา แต่ว่าเช็คบ่ได้นี่ก็คงบ่มีประโยชน์หยังแล้ว จะหมดเวลาอยู่แล้วเนาะ ลำปางไม่ลิงก์สัญญาณหรือวันนี้ เอาละเน้อ ศรัทธาญาติโยม วันนี้ก็มีศรัทธาญาติโยมเปิ้นโทรมาเป๋นก๋ำลังใจ๋ตั้งแต่ช่วงรายก๋านชั่วโมงแรกมาเนาะ ก็มีหลายต้านตวยกั๋นเน้อ โยมแม่สมใจ๋ ปีบ้านใหม่เนาะ แล้วก็ คุณโยมอมรวรรณ เล้ากุล โยมแม่อมรวรรณ เล้ากุล อันนี้ก็ร่วมบุญมา เรื่องของไฟไหม้ตวย แล้วก็โยมแม่นวล เทพเสด็จ ท่านพระอาจารย์กฤษ พุทธอุทยานจากเจียงใหม่ โยมแม่ไพฑูรย์ ศรีมินิพันธ์ บ้านบวกเป็ด ต้นเปา ตำบลต้นเปา อำเภอสันก๋ำแปง เจียงใหม่ โยมแม่ศรีทร เปรมจิต หนองบัว ชัยปราการ เจียงใหม่ แล้วก็โยมแม่จันทร์ศรี สุขา บ้านแจ้งหัวริน อำเภอฝาง จากนั้นก็เป๋นโยมแม่ฟองจันทร์ โอยน้อย อำเภอดอยหล่อ จังหวัดเจียงใหม่ โยมป้อน้อยบุญปั๋น มโนคร อำเภอฝาง จังหวัดเจียงใหม่ แล้วก็โยมแม่บัวพัด กู้หลาน บ้านต้นส้าน อำเภอฝาง เจียงใหม่ แล้วก็มีโยม ท่านอาจารย์ พระอาจารย์กฤษเนาะ พุทธอุทยานเจียงใหม่ แล้วก็มีโยมแม่สุแก้ว คำอ้วน ศรีโพธาราม ยางเนิ้ง สารภี เอาแล้วศรัทธาญาติโยม สำหรับวันนี้อาตมาภาพตี้ได้ดำเนินรายการในช่วงชั่วโมงหลังนี้ แตนครูบาอาจารย์ ท่านพระครูสิริธรรมบัณฑิตเนาะ ก็ขอนำรายการจากศรัทธาญาติโยมไปโดยเวลาเพียงเต้านี้ ก็หื้อศรัทธาญาติโยมตังหลายตี้ติดต๋ามฮับฟังรายการจากคลื่นสีขาวเพื่อชาวประชา และก็ติดต๋ามรายการจากตาง 106.50 เมกะเฮิรตซ์ และทุกๆ สถานี หื้อต้านเจ้าตังหลาย มีความสุขความเจริญ กึ๊ดมาดปรารถนาสิ่งนึ่งประก๋านใดตี้เป๋นไปโดยชอบประกอบโดยธรรม ก็ขอความปรารถนาแห่งต้านเจ้าตังหลาย จงสำเร็จโดยพลัน จงสำเร็จโดยพลัน ดังสะหลีสัพพัญญูพระพุทธเจ้าได้เมตตาประทานปอนอันประเสริฐเอาไว้ว่า อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง